އައްސަލާމު ޢަލައިކުމް. މަސައްކަތްތެރިންގެ ދުވަހާ ގުޅޭގޮތުން، މަސައްކަތްތެރިންނާ ގުޅުންހުރި އެކިއެކި އިދާރާތަކުގެ ބައިވެރިވުމާއެކު އަޅުގަނޑު ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަން ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕެނަލް ޑިސްކަޝަންގަ އަޅުމެން ކަނޑައަޅާފަ މިވާ މައިގަނޑު މައުޟޫއަކީ މަސައްކަތްތެރިންގެ ހައްގުތައް މި މައުޟޫ. ދެން މައިގަނޑު މަސައްކަތްތެރިންނާ އެންމެ ގުޅުންހުރި ނުވަތަ މަސައްކަތްތެރިންގެ ކަންކަމުގަ އެކިއެކި ގޮތްގޮތުން މަސައްކަތް ކުރައްވާ ނުވަތަ ހަރަކާތްތެރިވާ ތިން އިދާރާއަކުން އަޅުމެންގެ މި ޕެނަލް ޑިސްކަޝަންގަ އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެގޮތުން މި ޕެނަލް ޑިސްކަޝަންގަ ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީއާ ދިވެހި ފުލުހުންގެ ޚިދުމަތާ އަދި ހަމައެހެންމެ އިމިގްރޭޝަނުން މި ބައިވެރިވަޑައިގަންނަވަނީ. އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ މި ޕެނަލް ޑިސްކަޝަންގަ މި ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުން ތައާރަފްކޮށް އަރުވާނަން. އެގޮތުން އެންމެ ފުރަތަމަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފަރާތުން މި ޕެނަލް ޑިސްކަޝަންގަ މި ބައިވެރިވަޑައިގަންނަވަނީ ހެޑް އޮފް ކޮމްޕެންސޭޝަން އެންޑް ބެނެފިޓް އެޑްމިނިސްޓްރޭޝަން ޔުނިޓްގެ ފަރާތުން އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އިލްޔާސް މުޙައްމަދު. ދެން މި ބައިވެރިވަޑައިގަންނަވަނީ ޑެޕިއުޓީ ހެޑް އޮފް އެންޓި ހިއުމަން ޓްރެފިކިން ޑިޕާޓްމަންޓްގެ ފަރާތުން ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އަޙްމަދު ސޮފްވަތު. ދެން މީގެ އިތުރުން ހަމަ މި މޯލްޑިވްސް އިމިގްރޭޝަންގެ ފަރާތުން ވެސް ހަމަ ދެ ބޭފުޅަކު މި ޕެނަލް ޑިސްކަޝަންގަ އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެގޮތުން އެންފޯސްމަންޓް އެންޑް ކޮމްޕްލަޔަންސް ޑިވިޝަންގެ ވެރިޔާ ޗީފް އިމިގްރޭޝަން އޮފިސަރ އަޙްމަދު މުޖްތަބާ. ދެން ދެވަނަ ބޭފުޅެއް ގޮތުގަ އިމިގްރޭޝަންގެ ފަރާތުން މި ބައިވެރިވަޑައިގަންނަވަނީ ރިސްކް އިންޓެލިޖެންސް އަދި ލީގަލް އެފެއާޒް ޑިވިޝަންގެ އިސްވެރިޔާ ޑެޕިއުޓީ ޗީފް އިމިގްރޭޝަން އޮފިސަރ މުޙައްމަދު ޝިފާން. ދެން ހަމަ ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީގެ ފަރާތުން ތިންވަނަ އިދާރާއެއް ގޮތުގަ މި އަޅުމެންނާއެކު މި ޕެނަލް ޑިސްކަޝަންގަ ވަރަށް މި ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީގެ އިސްނެގުމާއެކު އަޅުމެން މި ޕެނަލް ޑިސްކަޝަން ކުރިއަށް މި ގެންދަނީ. އެގޮތުން އަޅުމެންނާއެކު މި ޑިސްކަޝަންގަ މި ބައިވެރިވަޑައިގަންނަވަނީ އެސިސްޓެންޓް ޑިރެކްޓަރ އަލީ ޝަރީފް، ދެން މީޑިއޭޝަން އޮފިސަރ މަރިޔަމް ރައުޝާ، ރައުލާ، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެން ހަމަ މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން މަސައްކަތްތެރިންގެ ހައްގުތަކާ ގުޅޭ ގޮތުން މި އިދާރާތަކުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް މި ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އަޅުމެންގެ ޕެނަލް ޑިސްކަޝަންގަ ސުވާލުތައް ހަމަ ހުރިހާ އިދާރާތަކަށް ވެސް އަޅުމެން އަމާޒު ކުރަމުން ދާނަން. އެގޮތުން ފުރަތަމަ އަޅުމެން ސުވާލު އަމާޒު ކުރުމަށް ހަމަޖެހިފަ މިވަނީ ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީއަށް. ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީއަށް ބަލާލާއިރު، މަސައްކަތްތެރިންނާ ގުޅުންހުރި އެންމެ މުހިއްމު ކަންތައްތައް ނުވަތަ މި ތަފާތު އެކި އެކި މަސައްކަތްތައް، މަސައްކަތްތެރިންގެ ހައްގުގަ ވަރަށް ގިނަ މަސައްކަތްތައް ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީގެ ފަރާތުން އެބަ ކުރައްވާ. އަޅުގަނޑު ހަމަ މި ފުރަތަމަ އަހާލާ ހިތްވޭ މި ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީގެ މި މަސައްކަތްތެރިންނާ ގުޅިގެން މި ކުރައްވާ ތިބޭފުޅުންގެ މަސްއޫލިއްޔަތަކީ އަދި މި މަސައްކަތް ކުރާ ތަން ނުވަތަ މި ވިޔަފާރިތައް އިންސްޕެކްޓް ކުރުމުގަ އާންމުކޮށް މި ފެންނަ ވަޒީފާ ބެހޭ ގާނޫނާ ޚިލާފުވާ ކަމަށް ފާހަގަކުރެވޭ ކަންތައްތަކަކީ ކޮބައިތޯ އަދި މި އޮތޯރިޓީން އެކަންކަމާ ދޭތެރޭގަ އަމަލު ކުރާ ގޮތަކީ ކޮބައިތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މި ދުވަހުގެ މުނާސަބަތުގަ ވަޒީފާ އަދާކުރާ ހުރިހާ ފަރާތްތަކަށް ތަހުނިޔާ މުބާރަކްބާދީ ދަންނަވަން. ދެން ލޭބަ ރިލޭޝަން އޮތޯރިޓީއަކީ ވަޒީފާ ބެހޭ ގާނޫނުން މި ވަޒީފާ އަދާކުރާ ފަރާތްތަކާ އަދި ވަޒީފާ ދޭ ފަރާތްތަކުގެ ކަންކަން ބެލެހެއްޓުމަށްޓަކާ ގާނޫނު މަތިކޮށްފައިވާ ތަނެއް ލޭބަ ރިލޭޝަން އޮތޯރިޓީއަކީ. ދެން އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ ވަޒީފާ ދީފަ ހުންނަ ތަންތަނަށް ގޮސް، އެ ތަންތަން ބަލާ، އިންސްޕެކްޓްކޮށް، އަދި އެ ވަޒީފާ ބެހޭ ގާނޫނާ އަދި އޭގެ އިތުރުން ވަޒީފާ ބެހޭ ގާނޫނުގެ ދަށުން ހެދިފައިވާ ގަވާއިދުތަކަށް ފުށުއަރާ ކަންކަން ފާހަގަކޮށް، އެކަންކަން ރަނގަޅުކުރަން ވަޒީފާ ދޭ ފަރާތްތަކަށް މި އަންގަމުން މި ގެންދަނީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު ވަރަށް ބޮޑަށް މި ދުވަސްވަރު ވަރަށް ބޮޑަށް ކުރާ ކަމެއް މި ބިދޭސީންގެ ކަންކަން ހަމަ މަގަށް އެޅުވުމުގަ ސަރުކާރަށް އެހީތެރިވެ ދިނުން. އެގޮތުން މި ރާއްޖޭގަ މި ފިލައިގެން އުޅޭ މީހުންގެ ކަންކަން ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލާ އެކަންތައްތަކުގަ އަޅަން ޖެހޭ ފިޔަވަޅުތައް ވެސް އަޅުގަނޑުމެން އަޅަމުން ގެންދަން. ދެން އަޅުމެން ހަމަ މި ބިދޭސީންނާ ގުޅޭ އެކި އެކި ވާހަކަ ދައްކާލާއިރު، މިދުވަސްވަރު އެންމެ ބޮޑަށް އަޅުމެންނަށް އަޑުއިވިގެންދާނެ އެއް ވާހަކަޔަކަށް ވާނެ، މި ގަވާއިދާ ޚިލާފަށް މި އުޅޭ ބިދޭސީންނާ ނުވަތަ މި އެކި އެކި ކަންކަމުގަ މި ގަވާއިދާ ޚިލާފަށް ވެސް އަދި ގަވާއިދާ އެއްގޮތަށް ވެސް ބިދޭސީން އުޅޭތޯ ބެލުމުގަ ވަރަށް ހަރަކާތްތެރި ދައުރެއް މޯލްޑިވްސް އިމިގްރޭޝަންގެ ފަރާތުން ވެސް އެބަ އަދާކުރައްވާ. އިމިގްރޭޝަނަށް އަޅުމެންގެ މި ދެވަނަ ސުވާލު މިއޮތީ އެގޮތުން، މި ރާއްޖޭގަ ދިރިއުޅެމުންދާ ބިދޭސީ މުވައްޒަފެއް އަމިއްލަ އިޚްތިޔާރުގަ މި އެނބުރި ގައުމަށް ދިއުމަށް ބޭނުންވެފަވާ ނަމަވެސް، އޭނާގެ ޕާސްޕޯޓް ނުވަތަ އެހެނިހެން ދަފްތަރުތަކުގެ ލިޔެކިޔުންތައް ގެއްލިފަވާ ހާލަތުގަ މިފަދަ ބިދޭސީން އަމިއްލައަށް ފުރަން އަމަލުކުރަން ޖެހެނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑު ހަމަ މި މަސައްކަތްތެރިންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހުރިހާ މަސައްކަތްތެރިންނަށް އަރިސް ކުރަމުން ސުވާލުގަ ސީދާ އަންޑޮކިއުމެންޓެޑް މީހުންނަށް ކަންނޭނގެ ތި ސުވާލު އަމާޒުވަނީ. އެއްވެސް ކަހަލަ ލިޔެކިޔުމެއް ނެތި ނޫނަސް އަދި އެހެން ގޮތުން ވެސް ބިދޭސީއަކު އެމީހުން ގައުމަށް ދާން އެ ދަތިތަކެއް ހުރެއްޖެ ކަމުގަ ވާނެ އިމިގްރޭޝަންގެ އޮންނަ ރިޕެޓްރިއޭޝަން ޕްރޮގްރާމް ތެރެއިން އެ ބޭފުޅުންނަށް ހަމަ އެ މަސައްކަތްތެރިން އެ ފުރުސަތު އަޅުމެން ފަހިކޮށްދެމުން މި ގެންދަނީ. އެގޮތުން މި ހަމަ ވަރަށް ދުވަސް ވެއްޖެ މި ޕްރޮގްރާމް އަޅުމެން ކުރިއަށް ގެންދާތާ. ކޮންމެ ދުވަހަކު ހެނދުނު 8ކުން ހަވީރު 4ކަށް މި ފުރުސަތު ބިދޭސީންނަށް ހަމަ ހުޅުވާލާފަ މި އޮންނަނީ. ދެން ޑޮކިއުމެންޓް ނެތި އަޅުމެންނާ ހަމަޔަށް އަންނަ ބިދޭސީން ވެރިފައި ކުރުމުގަ އަޅުމެންގެ ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން ކާކުކަން ދެނެގަނެވިގެން، އޭގެ ފަހުގަ އަޅުމެން ހައި ކޮމިޝަންތަކަށް ނުވަތަ އެމްބަސީތަކަށް އެމީހުންގެ މައުލޫމާތުތައް ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް ފޮނުވާފަ. އެ ފަރާތްތަކުން އެ ލިޔެކިޔުން އަޅުމެންނަށް ލިބިގެން އެ ފުރުމުގެ މަސައްކަތް އަޅުމެން ކުރިއަށް މި ގެންދަނީ. ދެން މީގަ ބައެއް ހާލަތްތައް އެބައާދޭ އަޅުމެން މިކަމުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުން ހުރި ކަންތައްތައް ވެސް އެބަ ދިމާވޭ. ބައެއް ފަހަރު ހަމަ އެއްގޮތަކަށް އެއްވެސް ކަހަލަ ޑޮކިއުމެންޓެއް ނެތި އައިޑެންޓިފައި ނުކުރެވޭ ހާލަތްތައް ވެސް އެބައާދޭ. ދެން މިފަދަ ބިދޭސީ ފަރާތްތައް އެބައެއްގެ ހައި ކޮމިޝަނުން ނުވަތަ ހައި އެމްބަސީއަކުން އެބައެއްގެ ގައުމަށް ފޮނުވާގެން ބައެއް ފަހަރު ވަރަށް ދުވަސް ވެސް އެބަ ނަގާ މި އައިޑެންޓިފައި ކޮށްގެން މި ލިޔެކިޔުންތައް ތައްޔާރު ކުރުމުގަ. ދެން އެ ހާލަތުގަ އަޅުމެން ހަމަ އެ ބިދޭސީންނަށް ބައެއް ފަހަރު އަޅުމެންގެ ޑިޓެންޝަނުގަ ޑިޓެއިން ކޮށްގެން ވެސް އެމީހުންގެ އެ ބައެއް ކަންތައްތައް އެބަ ބަލަހައްޓަން. ދެން އަމިއްލައަށް އުޅޭ ފަދަ ފަރާތްތައް އަޅުމެންގެ ސަވައިލެންސްގެ ދަށުން ހަމަ ދޫކޮށްލެވިފަ މި ބެލުމުގެ ދަށުގަ ބަހައްޓައިގެން ވެސް އެމީހުން ފުރުވުމުގެ ކަންތައްތައް އަޅުމެން އެބަ ކުރިއަށް ގެންދަމު. ދެން މި އަޅުމެންނަށް ހަމަ މި ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް، މި ތިން އިދާރާވެސް ފާހަގަ ކުރެވިގެން މިދަނީ މަސައްކަތްތެރިންނާ ގުޅުންހުރި ތަފާތު އެކި އެކި މަސައްކަތްތައް މަސައްކަތްތެރިންގެ ހައްގުގަ ކުރާ މި އިދާރާތަކެއްގެ ގޮތުގަ. ދެން ފުލުހުންނަށް ބަލާލާއިރު، ފުލުހުންނަކީ ހަމަ މި ތަންފީޒީ އިދާރާގެ ހައިސިއްޔަތުން މަސައްކަތްތެރިންގެ ތެރޭގަ މި ހިމެނޭ ބިދޭސީން ވެސް އަދި ދިވެހިންގެ ވެސް މި ހައްގުތައް ރައްކާތެރިކޮށް ކަށަވަރު ކުރުމަށްޓަކާ ގާނޫނީ ގޮތުން މަސައްކަތްތައް ކުރާ މި އެއް އިދާރާ. ދެން ފުލުހުންނަށް އަޅުގަނޑު ހަމަ އަމާޒުކޮށްލާހިތްވޭ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ މި މަސައްކަތްތެރިންގެ ހައްގުތައް މި ޚިދުމަތުން ހާއްސަ ގޮތެއްގަ ރައްކާތެރި ކުރުމަށްޓަކާ ގާނޫނީ ގޮތުން ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އައްސަލާމު ޢަލައިކުމް. މި ފުރަތަމަ ކަމަކަށް ހަމަ ދުވަހުގެ ތަހުނިޔާ މަސައްކަތްތެރިންނަށް އަރިސްކުރަން. ފުލުހުންގެ ހިދުމަތް ވާނެ ކަންނޭނގެ މި ރާއްޖޭގެ ނިސްބަތުން އެންމެ ގިނަ މުވައްޒަފުން ވަޒީފާ އަދާކުރާ އެއް ދާއިރާ. ދެން އަޅުމެން ގާނޫނީ ގޮތުން މާބޮޑު ގޮންޖެހުންތަކެއް ނެތްކަމުގަ ވިޔަސް، ގާނޫނަށް ގެނެވޭ މި އިސްލާހުތަކާ، މި އުސޫލުތަކަށް މި ގެނެވޭ އިސްލާހުތައް މުވައްޒަފުންނަށް ހަމަޔަށް ފޯރުކޮށްދިނުމަކީ އަޅުމެން މިހާރު އެންމެ ބޮޑަށް ކުރަމުންދާ އެއް މަސައްކަތް. ހާއްސަކޮށް މުވައްޒަފުންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ އަޅުމެން އެބަޖެހޭ އެންމެ ފަހުން މި ހެދިފަ އޮންނަ ގާނޫނުތައް މި އިސްލާހުތައް މުވައްޒަފުންނާ ހަމަޔަށް ފޯރުކޮށްދީ، އެ މުވައްޒަފުންނަށް އެކަން އަހުލުވެރިކޮށް، އެ މުވައްޒަފުންގެ ހައްގުތައް އެންމެ ފުރިހަމަޔަށް ރައްކާތެރިކުރުމަށްޓަކާ އަޅުމެން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަން. އެގޮތުން މިހާރު މަސައްކަތް ކުރަމުން މި ދަނީ އެންމެ ފަހުން ހެދިފަހުރި ގާނޫނުތަކާ ގަވާއިދުތައް މުވައްޒަފުންނަށް ލާދިނުމުގެ މަސައްކަތް. ދެން މި އަޅުމެން ހަމަ އަނެއްކާވެސް ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީގެ މި މަސައްކަތްތަކަށް ނުވަތަ މި ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީއަށް ފުރުސަތު އަރުވާއިރު، ވަޒީފާ ބެހޭ ގާނޫނުގަ، މި ގާނޫނު ރާއްޖޭގަ މަސައްކަތްކުރާ ދިވެހި އަދި ބިދޭސީ މުވައްޒަފުންނަށް އެބަ ހިންގޭ. މި ގާނޫނުގެ ދަށުން ދިވެހި އަދި ބިދޭސީ މުވައްޒަފުންގެ ހައްގުތައް އެއް ހަމައެއްގަ ހިމާޔަތް ކުރެވޭނެކަން މި ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީން ކަށަވަރު ކުރަނީ ކޮން ގޮތަކަށްތޯ؟ ލައްބަ، މި އަޅުގަނޑުމެންގެ އޮތޯރިޓީއަށް ހަމަ ދިވެއްސެއްވިޔަސް ބިދޭސީއެއްވިޔަސް މައްސަލަ ހުށައަޅާ ހިސާބުން އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ ތަފާތު ކުރުމެއް ނުއެއް ގެންގުޅެން. ހަމަ ކޮންމެ މައްސަލައެއްވެސް އެންމެ ފުރިހަމަޔަށް ހަމަ ހަމަޔަށް މި ބަލަމުން މި ގެންދަނީ. ދެން ކޮންމެ ފަރާތަކުން މައްސަލަ ހުށައެޅި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ހަމަ އެބަ މަސައްކަތް ކުރަން ދެ ފަރާތަށްވެސް ވާހަކަ ދައްކާލައިގެން އެ މައްސަލަޔަށް އެންމެ ރަނގަޅު ހައްލެއް ހޯދާދިނުމަށް މަސައްކަތް ކުރުމަށް. ދެން ހަމަ އަޅުމެން އިމިގްރޭޝަންއަށް ސުވާލެއް ހާއްސަކޮށްލާނެ ގޮތުން މި އިމިގްރޭޝަން އަޅުމެންނަށް އެބަ ފެނިގެންދޭ ތަފާތު އޮޕަރޭޝަންތައް އެބަ ކުރިއަށް ގެންދޭ. ދެން ފަހަކަށް އައިސް މި ރެއިޑް އޮޕަރޭޝަންތައް ވަރަށް ބޮޑަށް ކުރިއަށް ގެންދާކަން ފާހަގަކުރެވޭ. ރެއިޑް އޮޕަރޭޝަންތަކުގެ އިމިގްރޭޝަންގެ ބެލުމުގެ ދަށަށް ގެންދަނީ މި ބިދޭސީން ކޮން ގޮތަކަށް ގާނޫނު ނުވަތަ ގަވާއިދާ ޚިލާފުވެގެންތޯ؟ އާދެ، މި ދިވެހި، އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަވެސް މި މަސައްކަތްތެރިންގެ ދުވަހުގެ ތަހުނިޔާ އެންމެހާ މަސައްކަތްތެރިން އަރިސް ކުރަން. ސުވާލާ ގުޅިގެން މި އިމިގްރޭޝަން ގާނޫނާ ހިލާފަށް ބިދޭސީއެއް ވެއްޖިއްޔާމު ގާނޫނުގެ ދަށުން އޮވެއެވެ. ކޮންޓްރޯލަރ ޖެނެރަލަށް ބާރު ލިބިފަ އެ ބިދޭސީއަކު އިމިގްރޭޝަން ބެލުމުގެ ދަށަށް ގެނެސް އޭނަ ރަށަށް ފޮނުވާލުމުގެ މަސައްކަތްތައް ކުރުން. އެންމެ ފުރަތަމަވެސް އެ އިމިގްރޭޝަނަށް ގަވާއިދާ ހިލާފަށް ހުންނަ ބިދޭސީއަކު އިމިގްރޭޝަން ހުއްޓުވާ ހިސާބުން އޭނަ އިމިގްރޭޝަން ބެލުމުގެ ދަށަށް ގެނެސް މި އޭނަ ބަންދުކޮށްފަ ފޮނުވާލުމާ ނުވަތަ އޭނަ ބަންދު ނުކޮށް ފޮނުވާލުމުގެ އިހްތިޔާރު އެބަ ލިބޭ. ދެން އެ ބަންދުކޮށްފަ ފޮނުވާ ހާލަތްތަކުގަ އޭނަ ޕްރޮސެސް ކުރުމަށް ޑިޓެންޝަނަށް ލުމަށް އެ ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތަކުގެ ތެރޭގަ އޭނައަށް ފޯން ކޯލް ދިނުމާ، އޭނައަށް އެ ލިބެންޖެހޭ އަސާސީ ހައްގުތައް އޭނަ ބަންދު ކުރެވެނީ ކީއްވެގެން ކަމާ ބަޔާންކޮށް އޭނަ ބަންދު ކުރެވޭނެ. ދެން ބަންދުގަ ހުންނައިރުވެސް އޭނައަށް އެ ލިބެންޖެހޭ އެންމެ އަސާސީ ހައްގުތައް ލިބޭނެ. ދެން އިމިގްރޭޝަންގެ މަގުސަދަކީ ބިދޭސީއަކު އިމިގްރޭޝަން ބެލުމުގެ ދަށަށް ގެނައުން މައިގަނޑު މަގުސަދަކީ އެމީހަކު އިމިގްރޭޝަން ގާނޫނާ ހިލާފަށް ހުރިއްޔާ އެމީހަކު ރާއްޖެ ފުރުވާލުން. މަސައްކަތްތެރިންނަށް ހާއްސަކޮށްދެން، ދިވެހިންގެ ތެރެއިން ވެސް އަދި ބިދޭސީންގެ ތެރެއިން ވެސް ހަމަ މަސައްކަތްތެރިން އަޅުމެންގެ ތެރޭގަ ހަރަކާތްތެރިވާއިރު ތަފާތު މައްސަލަތަކެއް ހަމަ މަސައްކަތްތެރިންގެ ފަރާތުން ޝަކުވާތަކާ މި އަދި ހުށަހެޅުންތަކެއް ވެސް އެބަ ހުރޭ. ދެން، އަޅުމެން ހަމަ ފުލުހުންނަށް އަނެއްކާވެސް މި ސުވާލަކަށް ޖެހިލާއިރު، މި މަސައްކަތްތެރިންގެ ހައްގުތައް ގެއްލިގެން އާންމުގޮތެއްގަ މި ފުލުހުންގެ ޚިދުމަތަށް ހުށަހެޅިފަވަނީ ކޮންކޮން ބާވަތެއްގެ މައްސަލަތަކެއް؟ އާދެ، މަސައްކަތްތެރިންގެ މި އެންމެ ފަރާތުން އެންމެ ގިނައިން އަޅުމެންނަށް ހުށަހެޅޭ މައްސަލަތަކުގެ ތެރޭގަ މި މުސާރަ ދިނުން ދަސްވުމާ، އަދި އޭގެ އިތުރުން ޤައުމަށް މިހެން ފުރަން ބޭނުންވެގެން މި ބަލާއިރުގަ މި ޕާސްޕޯޓް ނެތުމުގެ މި މައްސަލަތައް ހުށައެޅޭ. އާއްމު ގޮތެއްގަ އެންމެ ގިނައިން އަޅުމެންނަށް ހުށައެޅޭ ކަމަށް ފާހަގަކުރަނީ މި ދެ ބާވަތުގެ މައްސަލަތައް. މި ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީއަށް މި އަޅުމެން ހަމަ މި އޮތޯރިޓީގެ މަސައްކަތްތަކަށް ބަލާލާއިރު ފާހަގަކުރައްވައިފި ހަމަ މި އެއްވެސް ތަފާތު ކުރުމެއް ނެތި މި އެލްއާރްއޭގެ ފަރާތުން، މަސައްކަތްތެރިންގެ ފަރާތުން މި ހުށަހެޅޭ މައްސަލަތައް މި ތިބޭފުޅުންނަށް ހުށަހެޅޭ ވަރަކުން ބަލަމުން ދާކަމަށް ދެއްތޯ. ދެން މި އަޅުމެންނަށް މި ބައެއް ފަހަރު ހަމަ ފާހަގަކުރެވިގެން ދޭ، މި ބައެއް ދުވަސްތަކާ ދިމާކޮށް އެކި ބާވަތްތަކުގެ މައްސަލަތައް އިތުރުވަމުން ދާކަން، ހުށަހެޅޭ މައްސަލަތައް އިތުރުކަން މި އެލްއާރްއޭގެ މި ތަފާސް ހިސާބުތަކުން ވެސް އެބަ ހާމަވެގެންދޭ. ދެން 2024ގެ މި ޖަނަވަރީ މަހުން ފެށިގެން 2025ގެ މި ނިމިގެން މިދިޔަ އޭޕްރީލް މަހުގެ ނިޔަލަށް މި ކުރެވިފަވާ އިންސްޕެކްޝަންތަކުގެ އަދަދަކީ ކޮބައިތޯ ތިބޭފުޅުން؟ މި ޖުމްލަ އިންސްޕެކްޝަނަށް ބަލާއިރުގަ މިހާރު 592 ތަނެއް އިންސްޕެކްޓް ކުރެވިފަ ވަނީ. ދެން މި އިންސްޕެކްޝަންތަކުގަ ހަމައެކަނި ރިސޯޓް ގެސްޓް ހައުސްތަކެއް ނޫން މި ހިމެނެނީކީ، ހަމަ މާލެއާ އަތޮޅު ތެރޭގެ އެކި އެކި ވިޔަފާރިތައް ވެސް ހިމެނޭ ގޮތަށް މި އިންނަނީ އިންސްޕެކްޓް ކުރެވިފަ. ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީން ފަހަކަށް އައިސް މި އެކްސްޕެކްޓް ސިސްޓަމް މެދުވެރިކޮށް، އެބަ މި މިސިން ރިޕޯޓް ކުރެވިފައިވާ ބިދޭސީ މުވައްޒަފުންގެ މައްސަލަތައް ބެލުމުގަ އަމަލު ކުރަމުންދާ ގޮތާ އަދި އެފަދަ މައްސަލަތައް ބެލުމުގަ މިހާތަނަށް ކުރިމަތިވެފަ މި ބަލަމުންދާ ގޮތާ އަދި ޚާއްޞަކޮށް ކޮބައިތޯ މިހާތަނަށް އެކަމުގަ ތިބޭފުޅުން ކުރިމަތިވާ ދަތިތަކަކީ ނުވަތަ ގޮންޖެހުންތަކަކީ؟ އާދެ، މީގަ ވިސްނާލަން ޖެހޭ ކަމަކީ، ބިދޭސީންގެ މައްސަލަ ހައްލުވެގެން ކަން ދިވެހިންގެ ވަޒީފާތަކަށް ފަހިވެގެން ދާނީ. އެހެންވެ މި ސަރުކާރުން ވެސް ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ ބިދޭސީން ކަންތައްތައް ހައްލު ކުރަން. އެގޮތުން ފިލައިން މި އެކްސްޕެކްޓް ސިސްޓަމްގަ ރިޕޯޓްކޮށްފަ 2400އަށްވުރެން ގިނަ ބިދޭސީން އެބަތިބި. ދެން ގަވާއިދުން މި ބުނަނީ އެލްއާރްއޭންނޭ މީގަ ގޮތެއް ނިންމަން މި ޖެހެނީ މި ފިލައިން ދިޔަ ގޮތް. މީގެ ވަޒީފާ ދިން ފަރާތުންގެ އިހުމާލުންތޯ ނޫނީ އެ ބިދޭސީ މީހާ އެހެން ފަރާތަކުން ވަޒީފާ ހޯދައިގެން ދިޔައީތޯ. ދެން މީގެ އިހުމާލުވާ ފަރާތް ވެސް އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން ޖެހޭ. މިހާރު އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ މި 2400 މީހުން ވެރިފައިކޮށް، އެމީހުންގެ އެމްޕްލޯޔަރުންނަށް އެމީހުން ރާއްޖެ ސްޕޮންސަރކޮށްގެން ގެނެއްސަ ތިބި މީހުންނާ ވާހަކަ ދައްކައިގެން އެމީހުންނާ ދޭތެރޭ ގޮތެއް ނިންމުން. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި. މި ބިދޭސީންނަކީ ވަރަށް ގިނަ ދުވަސްވެފަ ތިބި ބިދޭސީން ވެސް އެބަ ތިބި އޭގެ ތެރޭގަ. ދެން ބައެއް ކުންފުނިތަކަކީ މިހާރު އެއްގޮތަކަށް ވެސް ނުހިނގާ ތަންތަން. އެހެންވީމަ ފޯން ނަންބަރުތަކާ އެއްޗެހި ބަދަލުވެ އޮފީހެއް ވެސް ނެތް. އެހެންވީމަ އެ ދަތި އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބައޮތް މި މައްސަލަތައް ހައްލުކުރުން. އެ މައްސަލައެއް މި ނިންމެނީ ދެ ފަރާތް ވެސް ހާޒިރު ކޮށްގެން ކަން ހިނގާދިޔަ ގޮތް ބަލާފަ. އޭގަ ވަރަށް ގިނަ ލިޔެކިޔުން ވެސް އެބަ ބޭނުންވޭ. ދެން ފިލައިން އުޅޭ މީހަކު މި އެކްސްޕެކްޓް ސިސްޓަމްގަ ރިޕޯޓް ކުރާއިރު ކަން ހިނގާ ދިޔަ ގޮތް ވެސް ވަޒީފާ ދިން ފަރާތުން އެބަ ބަލާންޖެހޭ. އަދި އޭގެ އިތުރުން ބައެއް ލިޔެކިޔުން އެބަހުރި ފުރިހަމަ ކުރަން ޖެހޭ. އިތުރުން އަޅުގަނޑުމެންނަށް ވެސް އެ ލިޔެކިޔުން ފުރިހަމަ ކޮށްފަ އަޅުގަނޑުމެންނަށް ގާނޫނީ ގޮތުން އެ ނިންމަން ޖެހޭ ކަންކަން މި ނިންމަން ޖެހެނީ. މީގަ އެހާ ވަރަށް މި ބަލަން މި ޖެހޭ ސަބަބަކީ މީގަ ބިދޭސީންގެ ވޯކް ޕާމިޓް ފީއާ ވަރަށް ގިނަ ފައިސާގެ ކަންކަން ވެސް މީގެ ތެރޭ އެބަހުރި. އެހެންވެ އެޔަށް ގޮތެއް ނިންމާއިރު ބަލަން ޖެހޭ ވަރަށް ނުބަލާ ގޮތެއް ނިމިއްޖިއްޔާ އަޅުމެންނަށް މި ފަހުން އެ އަންނަ މައްސަލަތައް ބޮޑުވާނެ. އެހެންވެ އަޅުމެން ވަރަށް ބޮޑަށް އެދެން މި ފިލައިން ރިޕޯޓްކޮށްފަ ތިބި، އެކްސްޕެކްޓް ސިސްޓަމްގަ ރިޕޯޓްކޮށްފަ ތިބި ފަރާތްތައް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދިނުން. ދެން މި ރެއިޑް އޮޕަރޭޝަންތަކުގެ ވާހަކަ ކުރިން ހަމަ އިމިގްރޭޝަން ފާހަގަ ކުރައްވާފަ މިވަނީ. ދެން މި ރެއިޑްތަކުގަ ގެންދާ ބިދޭސީން ބަންދު ކުރުމުގެ ކޮން ގޮތަކަށްތޯ ތިބޭފުޅުން އަމަލު ކުރަނީ؟ އަދި މި ގޮތަށް މި އިމިގްރޭޝަންގެ ބެލުމުގެ ދަށުގަ ތިބޭ ބިދޭސީންނަށް މި ލިބިދޭ ހައްގުތަކަކީ ކޮބައިތޯ؟ އާދެ، އަޅުމެން އާއްމުކޮށް ބިދޭސީން އަޅުމެން ކުރާ ރެއިޑްތަކުގަ މި ގެނެވޭ ބިދޭސީން ޑިޓެއިން ކުރުމުގެ ކުރިން ނުވަތަ މި ބަންދު ކުރުމުގެ ކުރިން އަޅުމެންގެ ވެރިފިކޭޝަނެއް ހަދާނެ، އިންޓަވިއުތަކެއް ކުރާނެ އެމީހުންގެ ހާލަތު ދެނެގަތުމަށް. ދެން އެ ކަންތައް ކޮށް ނިންމާފައި ކޮންމެހެން ޑިޓެއިން ކުރަން ޖެހޭ މީހަކު ކަމަށް ވަންޏާ އަޅުމެން ޑިޓެއިން ކުރާނެ. ދެން އެ ޑިޓެއިން ކުރުމަށް ފަހު ދެން ޝިފާން ވެސް ފާހަގަކުރި ފަދައިން އެމީހުންނަށް ލިބޭ އަސާސީ ހައްގުތަކެއް އެބަ ހުރޭ. އެ މުއްދަތު ތެރޭގަ ފުރުވާލެވެންދެން ތިބޭ މުއްދަތުގެ ތެރޭގަ، މިސާލަކަށް ބަލިވެއްޖެ ކަމަށް ވެއްޖެއްޔާމު ބޭސް ފަރުވާ ކޮށްދިނުމާ، އެމީހުން ނިދުމުން ތަން ދިނުމާ، ކާންދިނުމާ، މިހެން ގޮސް ހަމަ ޒަރޫރީ ހުރިހާ ބޭނުންތަކެއް އަޅުމެން އެ ބިދޭސީ ފަރާތްތަކަށް އެބަ ފޯރުކޮށްދެމު. ދެން މީގަ ކުރިން އަޅުގަނޑު ބުނި ފަދައިން މި ބިދޭސީ ފަރާތްތައް ތާނގަ ގިނަ ދުވަސްތަކެއް ވަންދެން ވެސް އެބަ ބައިތިއްބަން ޖެހޭ ބައެއް ކަހަލަ މައްސަލަތަކާ ހެދި. މައްސަލަ އަޅުގަނޑު މި ފާހަގަކުރަނީ މި ޑޮކިއުމެންޓޭޝަންގެ މައްސަލަތައް އިނގޭތޯ. ޕާސްޕޯޓު ނެތިވެ އަޅުމެންނާ ހަމަޔަށް އަންނަ ބިދޭސީންގެ އެ ޕާސްޕޯޓު ހޯދުމުގެ މަސައްކަތް އަޅުމެން އެބަ ކުރަން ޖެހޭ. އެންމެ ލާސްޓް އޮޕްޝަނެއްގެ ގޮތުގަ އަޅުމެން މި ޑޮކިއުމެންޓެއް ހައްދަން އެމްބަސީތަކަށް މި ދަނީ. ދެން މިހެން އަޅުމެން ކުރާ މަސައްކަތުގެ ތެރެއިން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ބައެއް ދިވެހިން ނުވަތަ އެމްޕްލޯޔަރުން ޕާސްޕޯޓްތައް ހޯޑުކޮށްފައި ތި ހަވާލު ނުކުރާ ހަމަ އަޅުމެން ގުޅީމަވެސް ހަވާލު ނުކުރާ މައްސަލަވެސް އެބަހުރި ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފަ އަޅުމެން. ދެން މި ބިދޭސީ ފަރާތްތައް ފުރުވާލަން އަޅުމެން މި މަސައްކަތް ކުރާއިރުގަ އެ ބިދޭސީންތައް އެހާ ގިނަ ދުވަސް ވަންދެން ބޭތިއްބަކީ ވެސް އެހާ ފަސޭހަކަމެއް ވެސް ނޫން ކުރަން. ދެން މި މަސައްކަތްތަކަށް އިތުރުވާ ހާލަތުގަ ސަރުކާރު ބޮޑު ހަރަދެއް ވެސް ކުރަން ޖެހޭ ކަމަކަށް މި ވަނީ. ދެން އަޅުމެން ހަމަ ބިދޭސީން ގެންގުޅުއްވާ ފަރާތްތަކަށް އަޅުމެން މި އެއްވެސް ހާލަތެއްގަ ބިދޭސީއަކު ގަވާއިދާ ޚިލާފަށް އަޅުމެން ނެގޭ ހިސާބުން އަޅުމެންގެ މުވައްޒަފުން އެ ބިދޭސީން ފުރުވާލުމަށް މިކުރާ މަސައްކަތުގެ ތެރެއިން ޕާސްޕޯޓް ހޯދަން އެ އެމްޕްލޯޔަރަކަށް ގުޅީމަ އެ އެއްބާރުލުން ދިނުން އެއީ އަޅުމެން އެންމެ އެދޭ އެއް ކަންތައް. ދެން ބިދޭސީންގެ ހައްގުތަކެއް އެބަ ހުރޭ. އެމީހުންގެ ޕާސްޕޯޓްތަކެކޭ އެގޮތަށް ހިފެހެއްޓޭނެ އެއްޗެއް ވެސް ނޫން ކަންނޭނގެ ގާނޫނު މިހާރު އޮންނަ ގޮތުން ވެސް އެއްވެސް މީހެއްގެ ޕާސްޕޯޓް އަނެކަކަށް ނުހިފެހެއްޓޭ. އެކަމަކު ބައެއް ހާލަތުގަ މިހެން ވާތީ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ދިމާވޭ ބައެއް ބިދޭސީންތައް ފުރުވާލުމުގަ. ދެން ބިދޭސީންގެ ހައްގުތައް އަޅުމެން މިތާ ތިބޭއިރުގަ ވެސް އެމީހުންގެ އާއިލާ މީހުން އެދިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުން ބައްދަލު ކުރުމުގެ ކަންތައްތަކާ، ލޯޔަރުން ހަމަޖައްސާ ދިނުމާ، މި ހުރިހާ ކަމެއް ވެސް އަޅުމެން އެ ބިދޭސީ ފަރާތްތަކަށް ހަމަޖައްސާ ދިނުމަށް މި ގެންދަނީ. ދެން މި އަޅުމެންނަށް ހަމަ މި އަނެއްކާވެސް ހަމަ ފުލުހުންނަށް ބަލާލާއިރު، ފުލުހުން ކުރިންވެސް ފާހަގަކުރައްވާފަ ހަމަ އެންމެ ގިނަ އަދަދެއްގެ މުވައްޒަފުން ހިމެނޭ ރާއްޖޭގެ މި ދިވެހި މުވައްޒަފުން ހިމެނޭ އެއް މުއައްސަސާއަށް ނުވަތަ މި ޚިދުމަތަކަށް ފުލުހުންގެ ޚިދުމަތް ވެގެން ދާނެ. ދެން މި ފުލުހުންގެ ޚިދުމަތުގެ މަސައްކަތްތެރިންގެ މި ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ ކޮން ކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ ހިންގެނީ؟ މައިގަނޑު ގޮތެއްގަ އަޅުމެންގެ މި ކުރިއަށް ގެންދެވެނީ މި ގާނޫނުތަކަށް އަހުލުވެރި ކުރުމާ، އެ ހައްގުތަކީ ކޮބައި ކަމާ، އެ ހައްގުތައް ހޯދުމަށްޓަކާ އެ މުވައްޒަފުން ކުރަންޖެހޭ މަސައްކަތްތައް ލުއިކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް. އެ މައިގަނޑު ގޮތެއްގަ މި ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މި އެކި ރަށްތައް މި ހުންނަނީ އެދިފަ. ދެން ދިވެހި ފުލުހުންގެ ހިދުމަތުގަ ގާތްގަނޑަކަށް 39 ރަށެއް ފިޔަވާ ހުރިހާ ރަށެއްގެ ފުލުހުން ހިދުމަތް މިހާރު ވަނީ ގާއިމް ކުރެވިފަ. ދެން އެ ރަށެއްގެ މަސައްކަތް ކުރާ ކޮންމެ މުވައްޒަފަކީ ވެސް އެ ލިބިދޭންޖެހޭ ހައްގުތަކެއް ފުރިހަމަ ގޮތުގަ ރައްކާތެރި ކޮށްދޭންޖެހޭ ބަޔަކަށް ވާތީ އަޅުމެން އެ މުވައްޒަފުންނަށް ވެސް އެންމެ ފަސޭހައިން ކަންކަމަށް އެޕްލައި ކުރެވޭނެ މަގުތަކެއް ތަނަވަސް ކޮށްދިނުމުގެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. އޭގެ ތެރޭގަ މިހާރު މި މޯބައިލް އެޕެއް ތައާރަފް ކުރެވި، ކޮންމެ މުވައްޒަފަކަށް ވެސް އެ މުވައްޒަފެއްގެ ކަންކަމަށް އެންމެ ފަސޭހައިން އެޕްލައި ކުރެވޭނެ މަގުތަކެއް މިހާރު ވާނީ ތަނަވަސް ކުރެވިފަ. އަދި އެ އިތުރު ފީޗާސްތައް މިހާރު ވެސް މިދަނީ އަޅުމެން އިތުރު ކުރަމުން. ދެން މި ފުލުހުންގެ މި އެންޓި ހިއުމަން ޓްރެފިކިން ޑިޕާޓްމަންޓަށް ބަލާލާއިރު، މި ތަފާތު މަސައްކަތްތަކެއް ޑިޕާޓްމަންޓު ވެސް އެބަ ކުރިއަށްދޭ. ދެން މަސައްކަތްތެރިންގެ ހައްގުތައް ރައްކާތެރިކުރުމާ ގުޅިގެން މި އަޅުމެން މި ވާހަކަތައް ހިއްސާކުރަމުންދާއިރު، ފުލުހުންގެ ހިދުމަތުގެ މި އެންޓި ހިއުމަން ޓްރެފިކިން ޑިޕާޓްމަންޓަށް އެންމެ ގިނައިން ބިދޭސީ މަސައްކަތްތެރިންގެ ފަރާތުން މި ހުށަހެޅެނީ ކޮން ބާވަތެއްގެ މައްސަލަތަކެއްތޯ؟ އަދި މިފަދަ މި މައްސަލަތައް ހުށަހެޅުމުން އަމަލު ކުރަނީ ކޮން ގޮތަކަށްތޯ ތިބޭފުޅުން؟ މި ކުރިންވެސް ދަންނަވާލިހެން މި ޕާސްޕޯޓް ފުރަން ޤައުމަށް ދާން ބަލާއިރުގަ މި ޕާސްޕޯޓް ނުލިބުމުގެ މައްސަލަޔާ ދެން މުސާރަ ދިނުން ލަސްވާ މައްސަލަ އަޅުމެންނަށް ހުށައެޅޭ. މިފަދަ ކޮންމެ މައްސަލައެއް އަދި މިނޫން ކޮންމެ މައްސަލައެއް ހުށައެޅުނަސް އަޅުމެން މި ޖިނާއީ ކުށެއް އޭގަ އެކުލެވޭ ކަމެއް ކަމަށް ވަންޏާ އަޅުމެން ހަމަ މި އެމްޕްލޯޔަރ ވަޒީފާ ދޭ ފަރާތް ގެނެސްގެން ވާހަކަ ދައްކާގެން މި އެކަމަށް ހައްލެއް އެބަ ހޯދަން. ދެން ޖިނާއީ ކަމެއް އެކުލެވޭ ބާވަތުގެ ކަމެއް ކަމަށް ވަންޏާ އަޅުމެން ހަމަ ޖިނާއީ ތަހުގީގެއް އެބަ ހިންގަން އިނގޭތޯ، މި އަޅަންޖެހޭ ފިޔަވަޅު އެޅުމަށްޓަކާ. އެހެންމަ މި އެގޮތްގޮތަށް އަޅުމެން މި މައްސަލަތަކަށް މި އެޓެންޑްވެ އެކަންތައްތައް ހައްލުކުރުމަށްޓަކާ މަސައްކަތް ކުރެވޭ. ދެން މި ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީން މި ވަޒީފާއާ ގުޅޭ މައްސަލަތައް ބެލުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާއިރު، އެފަދަ މައްސަލަތައް ބެލުމުގެ ގޮތުން މި ތި އޮތޯރިޓީގެ މި އިޚްތިޞާޞްގެ ތެރޭގަ މި ހިމެނެނީ ކޮންކަހަލަ މައްސަލަތަކެއް ބެލުމުގެ ބާރުތޯ އަދި މި މައްސަލަތައް މި ހައްލުކުރުމުގެ ޕްރޮސެސް ކޮން ގޮތަކަށްތޯ މި ކުރިއަށް ގެންދަނީ؟ މި އަޅުގަނޑުމެންގެ އިހްތިސާސްގަ މި ހިމެނޭ މައްސަލަތަކަށް ހަމަ ބަލާލާއިރުގަ، ވަޒީފާ ބެހޭ ގާނޫނުގެ ދަށުން މި މުވައްޒަފުންނަށް ލިބޭ އެކި އެކި ހައްގުތައް މި ބޮޑަށް ހިމެނެނީ. ދެން އެގޮތުން ބަލާލާއިރުގަ، މި މުވައްޒަފުންނަށް މި ލިބޭ އިނާޔަތްތަކާ މުސާރައިގެ މައްސަލަތައް ފާހަގަކުރެވޭ. ދެން ހަމަ އެއާއެކުގަ ޗުއްޓީއާ އެކި އެކި ސަލާމުގެ ދުވަސްތައް ހިމެނޭ. ދެން ހަމަ އެއާއެކު މި މުވައްޒަފުންނަށް މި ލިބޭ އެހެނިހެން ހަމަ ހައްގުތައް ބޮޑަށް މި ރައްކާތެރިކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. ދެން މި މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެން ހަމަ ކުރިން ވެސް ދެންނެވިހެން އަޅުގަނޑުމެންނަށް މި މައްސަލަ ހުށައެޅޭ ހިސާބުން ފެށިގެން ދެފަރާތާ ވެސް ވާހަކަ ދެއްކުމަށްފަހުގަ އެންމެ އަވަސް އަދި އެންމެ މި އެކަށޭނެ ހައްލަކަށް މި މަސައްކަތް ކުރަނީކީ. ދެން މި އަޅުމެންނަށް ހަމަ މި ފަދަ ޕްރޮގްރާމަކުން ހަމަ މި ގުޅުންހުރި އިދާރާތަކުން ޚާއްޞަކޮށް މި މުވައްޒަފުންގެ ކަންކަމާ ގުޅިގެން އަދި މީގެ ތެރޭގަ ހަމަ މި ދިވެހި ވިޔަސް އަދި ބިދޭސީ މުވައްޒަފުންގެ ކަންކަމާ ގުޅޭގޮތުން ވެސް ހަމަ މި މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން ދާކަން އެނގެން މިދަނީ. ދެން މިފަހަރު އަޅުމެން ހަމަ އިމިގްރޭޝަންއަށް މި އިމިގްރޭޝަންގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަނެއްކާވެސް ހަމަ މި ބިދޭސީ މުވައްޒަފުންނަށް މި އެފަރާތްތަކުގެ ހައްގުތައް އަންގައިދީ އަދި އަމާން ވަޒީފާގެ މާހައުލެއް ބިނާކުރުމަށް، އެފަރާތްތައް ހޭލުންތެރިކޮށް އަދި މުޖުތަމަޢަށް ފައިދާހުރި ގޮތެއްގަ ބިދޭސީ މުވައްޒަފުން، މި އަހުލުވެރިކުރުމަށް ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ މި އަޅުމެންގެ އިހްތިސާސް ތެރޭގަ ހިމެނޭ ކަންތައްތައް ކަމުގަ ނުވިނަމަވެސް، އިނގޭތޯ، މި އަޅުމެން އެލްއާރްއޭއާ، ހިއުމަން ރައިޓްސް ކޮމިޝަނާ އަދި ގުޅުންހުރި އެހެން ފުލުސް، މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަދި އެހެން އިދާރާތަކާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރޭ. ހާއްސަކޮށް އިމިގްރޭޝަން ގެ މިހާރު މި ފޭސްބުކް މެދުވެރިކޮށް، ނޫނީ އާއްމު އިމިގްރޭޝަން ކޯލް ސެންޓަރ މެދުވެރިކޮށް، އިމިގްރޭޝަން ވޮޗް މެދުވެރިކޮށް، އިނގޭތޯ، ބިދޭސީ މަސައްކަތްތެރިން ޝަކުވާ ހުށައެޅުމާ ނުވަތަ އެ ގުޅިގެން އަންނަ ޝަކުވާތަކަށް އަޅުމެން މި ހާއްސަކޮށް އަޅުން ފާހަގަކޮށްލަން މި ސޯޝަލް ޕްލެޓްފޯމް ތެރެއިން ފޭސްބުކް މެދުވެރިކޮށް ވަރަށް ބައިވަރު ބިދޭސީން އިމިގްރޭޝަނަށް އެކި ކަހަލަ މައުލޫމާތު ހޯދުމަށް އެދޭ. މިސާލަކަށް، ވިސާޔާ ގުޅޭ މައުލޫމާތުތަކާ އޭނަ، މި ޕާސްޕޯޓާ ގުޅޭ މައުލޫމާތުތައް އެ އަޅުމެން ފޯރުކޮށްދެމުން އެންމެ ފަސޭހައިން އަޅުމެންނަށް އެމީހުންނަށް ފޯރާ އެއް ވަސީލަތްކަމަށް އަޅުމެން ގަބޫލު ކުރަން ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމް ތެރެއިން މި ފޭސްބުކް. ދެން އޭގެ އިތުރުން އަޅުމެންގެ ޓްވިޓާ އެކައުންޓްތަކާ ނޫނީ އާއްމުން އަޅުމެންގެ އެހެން ޕްލެޓްފޯމްތަކުގަވެސް އަޅުމެން އެކި މައުލޫމާތުތައް ޝާއިރު އެބަ ކުރަން ބިދޭސީ މަސައްކަތްތެރިން އިމިގްރޭޝަން ގާނޫނާ ގަވާއިދުގެ ހުދޫދު ތެރޭގަ ތިބުމަށް ކުރަންޖެހޭ ކަންކަމާ ގުޅިގެން. އޭގެ އެއް ބޭނުމަކީ، ގާނޫނުގެ އެއް ބޭނުމަކީ ގާނޫނާ އެއްގޮތަށް ބިދޭސީން އުޅުން، ބިދޭސީ މަސައްކަތްތެރިން އަޅުމެންގެ މުޖްތަމަޢުގެ މި ޑިވެލޮޕްމަންޓަށް އެބަ ބޭނުންވޭ. ވަރަށް ބައިވަރު ބިދޭސީ މަސައްކަތްތެރިން އެބައުޅޭ. ހަމަ އެއާއެއްކޮށް، އެ މަސައްކަތްތެރިންގެ ހައްގުތައް ނުވަތަ ބިދޭސީ މަސައްކަތްތެރިން އިމިގްރޭޝަން ގާނޫނާ ގަވާއިދާ އެއްގޮތު ތެރޭގަ ހުރުމަށް އެދެވޭ މައުލޫމާތު އެމީހުންނަށް ރަނގަޅަށް ލިބިއްޖެ ކަމުގަ ވަންޏާމުން އެ ގާނޫނުތަކާ ހިލާފު ނުވެ ތިބުމުގެ ފުރުސަތު ލިބޭ. އެހެންވެ، ކުރުކޮށް ދަންނަވާލާނަމަ އަޅުގަނޑުމެން އަމިއްލަ ކުރާ މަސައްކަތްތަކެއް އެބަހުރި އަޅުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކާ އަޅުމެންގެ އެކި އެންގޭޖްމަންޓް ތުރޫކޮށް އޭގެ އިތުރުން އަޅުމެން ހަމަ އެކި މި ވަގުތުތަކުގަ މި ނޫނިޔާ އެކި މުއައްސަސާތަކާ ގުޅިގެން ޖޮއިންޓްކޮށް އަޅުމެން ކުރާ މަސައްކަތްތައް ވެސް އެބަހުރި އެ މައުލޫމާތު ފޯރުކޮށްދިނުމަށް. ދެން މި އަނެއްކާވެސް ހަމަ ފުލުހުންނަށް ބަލާލާއިރު، މި ފުލުހުންގެ ފުލުހުންނާ ގުޅޭ ހަމަ ތަފާތު މައުލޫމާތުތަކެއް ހަމަ މި އަޅުމެންގެ މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން ފުލުހުންގެ މި ވޯކްފޯސް ޕްލޭނިން އަދި މި މެނޭޖްމަންޓާ ގުޅޭ ގޮތުން އެބަ ގެނެސްދެން، އަދި މި ގާނޫނު ތަންފީޒު ކުރުމަށް ކުރެވޭ މަސައްކަތް އެބަ ގެނެސްދެން. އެހެންނަމަވެސް އަޅުމެން ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު، މި ފުލުހުންގެ މި ބައިތަކާ އަދި ދެން މި ހިމެނޭ އިތުރު އިދާރާތަކުގެ ކުރިއަށް މި ހުރި ސުވާލުތަކާއެކު އަޅުމެން ބައްދަލުކޮށްލާނަން. ގައުމީ އިނާމް 2025. މީ ދިވެހި ރައްޔިތުންނާ ދިވެހި ރައްޔިތުން އުފައްދަވާފަވާ މަދަނީ މުއައްސަސާތަކުން ކުރާ މަސައްކަތްތަކާ ހޯދާ ކާމިޔާބީތަކުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ޤައުމީ ފެންވަރުގަ ދިވެހި ދައުލަތުގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޝަރަފްވެރިކަމުގެ ޤައުމީ އިނާމާ، ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމް. ޤައުމީ އިނާމަށް އެދޭ ފޯމާ، ފޯމާއެކުގަ ހުށައަޅަންޖެހޭ ތަކެތި ޕޯޓަލް މެދުވެރިކޮށް ހުށައަޅާނީ apply.presidency.gov.mv އަށް. ލިޔުމުން ހުށައަޅާ ފޯމް ހުށައަޅާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ރިސެޕްޝަނަށް. އިނާމަށް އެދި ފޯމް ހުށައެޅޭނީ 29 މޭ 2025 ވާ ބުރާސްފަތި ދުވަހުގެ މެންދުރުފަހު 2ގަޑި ސުމިނެޓްގެ ކުރިން. އިތުރު މައުލޫމާތު ހޯދުމަށް ގުޅާނީ 3336262 ނަންބަރު ފޯނަށް ނުވަތަ 3323701 ނަންބަރު ފޯނަށް ނުވަތަ 7960844 ނަންބަރު ފޯނަށް. ޤައުމީ އިނާމް 2025. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަނުން ތިޔަ ބޭފުޅުންނަށް ހިލޭ ބަލާލެވޭނެ އަދި އަޑުއަހާލެވޭނެ. ދުނިޔޭގެ ކޮންމެ ތާކު ހުރެގެން ކޮންމެ ގަޑިއަކު ޕީއެސްއެމްގެ ޗެނަލްތައް ބަލާލުމަށް އަވަހަށް ޕީއެސްއެމް އެއާ އެޕް ޑައުންލޯޑް ކުރައްވާ. މިހާރު އެޕް ސްޓޯރުންނާ ގޫގަލް ޕްލޭ ސްޓޯއިން ވެސް މި އެޕް ޑައުންލޯޑް ކޮށްލެވޭނެ. އާދެ، މަސައްކަތްތެރިންގެ ހައްގުތައް ކަށަވަރު ކުރުމާ ގުޅޭ ގޮތުން، ތަފާތު މައުލޫމާތުތައް އެކި އެކި އިދާރާތައް މެދުވެރިކޮށް އަޅުމެން ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް މިގެންދާ ޕެނަލް ޑިސްކަޝަން ބައްލަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުން ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް މި ޕެނަލް ޑިސްކަޝަންގަ މުހިއްމު ތިން އިދާރާއަކުން ބައިވެރިވެ އަޅުމެންނަށް މި މަސައްކަތްތެރިންނާ ގުޅޭ ގޮތުން، މި ޚާއްޞަކޮށް މި ބައެއް އިދާރާތަކުގެ މި ވޯކްފޯސްގެ ކަންކަމާ ގުޅޭ ގޮތުން އެބަ މައުލޫމާތުތައް އެބަ ހިއްސާ ކުރައްވާ. އެހެންކަމުން އަޅުން ހަމަ ކުރިއަށް މި ދެން އަނެއްކާ ސުވާލުތަކާއިގެން ކުރިއަށް ދާނަން. އެގޮތުން އަޅުމެން މި ފުލުހުންނަށް މި ފަހަރުގެ ސުވާލު މިއޮތީ މި ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ މުވައްޒަފުންގެ މި ވަޒީފާގެ ހައްގުތައް މި ރައްކާތެރިކުރުމަށް މިވަގުތު ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ މިވަގުތު ވެސް އަޅުމެން މިހާރު ކުރަމުންދާ މަސައްކަތަކީ އަޅުމެންގެ ވަރަށް ގިނަ ޓްރޭނިންތަކެއް އެބަދޭ ކުރިއަށް މިވަގުތު އައްޑޫ ކެމްޕަސް އަދި ވާނީ ކެމްޕަސްގަ އަދި މާލޭ ކެމްޕަސްގަ ވެސް އެބަ ކުރިއަށްދޭ ވަރަށް ގިނަ ޓްރޭނިންތައް. އެ ޓްރޭނިންގަ ތިބި މުވައްޒަފުންނަށް އަޅުމެންގެ މިހާރު ހުރި ގަވާއިދުތަކާ ގާނޫނުތަކުގެ ތެރެއިން މުވައްޒަފުންނަށް ލިބިދޭ ހައްގުތަކާ މުވައްޒަފުންނަށް ލިބިދޭ އިނާޔަތްތަކީ ކޮބާކަމާ އަދި އެ ހައްގުތަކާ އިނާޔަތްތައް ހޯދަން އެންމެ ފަސޭހައިން ކަންކަން ކުރެވޭނެ ގޮތްތަކީ ކޮބާކަން އަޅުމެން މިހާރު ލައިދިނުމުގެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. އަޅުމެން ކޮންމެ ޓްރޭނިންއެއްގަ ވެސް އަޅުމެންގެ ހުރި ހައްގުތަކާ އިނާޔަތްތަކާ މިކަންކަމަށް އެޕްލައި ކުރާނެ ގޮތްތަކާ ފަސޭހަ ގޮތްތައް އަޅުމެން ހަމަ ކިޔާ ދެމުން މި ގެންދަނީ. މިހާރު ކުރަމުންދާ މަސައްކަތަކީ. މި ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީއަށް މި އަނެއްކާވެސް އަޅުމެން ޖެހިލާއިރު، މި މަސައްކަތްތެރިންގެ ދުވަސް ފަދަ ދުވަހެއް މި އަޅުމެން ފާހަގަކުރަމުން ދާއިރު، ގާނޫނާ އެއްގޮތަށް މި މަސައްކަތުގެ މާހައުލެއް ބިނާކުރުމުގަ މުވައްޒަފުންނާ އަދި ވަޒީފާ ދޭ ފަރާތްތަކުގެ ދައުރާ ގުޅޭގޮތުން، ކޮބައިތޯ ތިބޭފުޅުން މި އެ ދައުރު މި ފުޅާކުރުމަށްޓަކާ ނުވަތަ އެ ދައުރާ ގުޅޭގޮތުން ހޭލުންތެރި ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކީ އަދި އެކަމުގެ ތިބޭފުޅުންގެ މެސެޖަކީ ކޮބައިތޯ؟ އަދި މި ލޭބަ ރިލޭޝަން އޮތޯރިޓީ މި 2008 ވަނަ އަހަރު އުފެދުނުއްސުރެ މިއަދާ ހަމަޔަށް ވެސް ވަރަށް ބޮޑަށް މިނިވަންކަމާއެއްކޮށް، އޮތޯރިޓީ މަސައްކަތް ކުރަމުން މިއައީ. ހުރިހާ ސަރުކާރުތަކެއްގައި ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެ މިނިވަންކަމާއެއްކޮށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ދެއްވާފަ މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ކަންކަމުގަ ނިންމާ ނިންމުންތަކަކީ ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އެއްވެސް ސިޔާސީ ނުފޫޒެއް ނެތި އަޅުގަނޑުމެންގެ ގާނޫނީ ބޭފުޅުން އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ވަރަށް ރަނގަޅު ގާނޫނީ ކުދިން އަޅުގަނޑުމެން ތެރޭ އެބަ ތިބި. އެ ކުދިން އެ މައްސަލަތައް ދިރާސާކޮށް، ނިންމާ ނިންމުންތަކެއް. ދެން، ވަޒީފާ ދޭ ފަރާތްތަކާ ވަޒީފާ އަދާކުރާ ފަރާތްތައް އެބަޖެހޭ ވަރަށް ބޮޑަށް ގާނޫނަށް އަހުލުވެރިވާން. އެގޮތުން އަޅުގަނޑުމެން ވެސް ވަރަށް ބޮޑަށް އެހީތެރިކަން އެބަ ދެން. އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ އަހަރަކު ވެސް ވަރަށް ގިނަ ފަރާތްތަކުން ގާނޫނީ ލަފާ ހޯދާ އަޅުގަނޑުމެންގެ ފަރާތުން. އަޅުގަނޑުމެން އެ ލަފާ ހަމަ އެންމެ ލަސްވެގެން ވެސް ތިން ދުވަސް ތެރޭގަ ވެސް އެއަށްވުރެ އަވަހަށް ވެސް އަޅުގަނޑުމެން އެ ގާނޫނީ ލަފާ ފޯރުކޮށްދެން. ދެން މިއޮތީ ވަޒީފާ ދޭ ފަރާތްތައް. ދެއްތޯ ވަޒީފާ ދޭ ފަރާތްތައް އެބަ ޖެހޭ ހާއްސަކޮށް ބިދޭސީން ކަންތައްތަކުގަ ވަރަށް ބޮޑަށް ޒިންމާދާރު ވާން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް މި ތަފާތު ހިސާބުތަކަށް ބަލާއިރު، ހަމަ ބިދޭސީންނަށް މުސާރައިގެ މައްސަލަތައް ތަންކޮޅެއް ބޮޑުކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. އެހެންވީމަ، އެ މުސާރަޔަކީ ހަމަ ކޮންމެ މަހަކުވެސް ހަމަ މުވައްޒަފުންނަށް ދޭން ޖެހޭ އެއްޗެއް. ދެން މިވާގޮތަކީ 6 މަސް، 3 މަސް އެގޮތަށް އެބަ ނުދީ އެބަހުރި އެކި އެކި ކަންކަން ވަޒީފާ ދޭ ފަރާތަށް ދިމާވެގެން. އެހެންވެ، ކުރިއަށް ގޮތާގެސް އަޅުގަނޑުމެން ކައިރިން ވެސް އެ އެހީތެރިކަން ހޯދޭނެ ކޮބާތޯ މި ކަންކަމަށް ހައްލު ހޯދޭނެ ގޮތްތަކަކީ، ގާނޫނުގަ ހުރި ކަންކަން ވެސް އަޅުގަނޑުމެންނަށް ކައިރިއަށް އައިސް ސާފުވެސް ކުރެވޭނެ. ދެން އަޅުގަނޑުމެން އޮތޯރިޓީ މަތި ވަރަށް ބޮޑަށް ހުޅުވިފަ، ހަމަ ކޮންމެ ބޭފުޅަކާ ވެސް އަޅުގަނޑުމެން ބައްދަލު ކުރާނެ. ހަމަ އެ ބޭނުންވާ މައުލޫމާތު ވެސް އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ހަމަ ފޯރުކޮށްދޭނެ. ދެން ބިދޭސީންގެ މި ގަވާއިދާ ހިލާފަށް މި އަދި ގަވާއިދަށް އުޅޭ ބިދޭސީންގެ ވާހަކަތައް ވެސް އަޅުމެންނަށް އަޑުއިވޭއިރު، ބައެއް ބިދޭސީ ފަރާތްތަކުން އެބަ ބުނޭ ވަރަށް ގިނައިން ބުނާ ވާހަކައެއް ގޮތުގަ ފާހަގަކުރެވޭ. އެމީހުން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މި މަސައްކަތް ކުރަމުން މިދަނީ އޯޕަން ވިސާއެއްގަ ކަމަށް. މި އޯޕަން ވިސާއެއް އެއްވެސް ވަރަކަށް އިނދޭތޯ އަދި މީ އެއްވެސް ގޮތަކަށް ހުއްދަ ވިސާއެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ވަރަށް އަޑުއިވޭ ވާހަކަ މި އޯޕަން ވިސާގެ ވާހަކަ. އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގަ މި ހެދިފައި މި ވިސާތަކުގެ ތެރޭގަ އޯޕަން ވިސާ ކިޔާ ވިސާއެއް ނޯންނާނެ. އަޅުގަނޑު މި އެތައް ޕްރޮގްރާމެއްގަވެސް މި ވާހަކަ ހަމަ ހަނދާންކޮށްދީފަ އޮންނާނެ ވެސް ކަންނޭނގެ. އޯޕަން ވިސާގަ އެއީ މި ގައުމުގަ ބައެއް އޭޖެންޓުން އެމީހުންގެ ވަކި ބޭނުމަކަށް ތައާރަފްކޮށްގެން އުޅޭ ނަމެއް އިނގޭތޯ. އެއީ ބިދޭސީ މަސައްކަތްތެރިން ދޫކުރާ ވިސާއަކަށް ކިޔަނީ ވޯކް ވިސާ. އެ ވިސާ އޮވެގެން ރާއްޖޭގަ މަސައްކަތް ކުރަން ހުއްދަ އޮންނަނީ. ދެން އޯޕަން ވިސާއެއްގަ މަސައްކަތް ކުރާ ވާހަކަ މި ދެއްކެވެނީ މިހާރު ރާއްޖޭގަ އަޅުމެން މި މަސައްކަތްތެރިން ނުވަތަ މި ބިދޭސީ ގަވާއިދާ ޚިލާފަށް މި އުޅޭ ބިދޭސީން ރެއިޑްކޮށްގެން ނަގައިގެން އަޅުމެން ކުރާ އިންޓަވިއުތަކުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް. ބިދޭސީ ފަރާތްތަކަށް މިހާރުވެސް މި ހިންގާ ރެގިއުލަރައިޒޭޝަން ޕްރޮގްރާމް ތެރެއިން އެ ރަނގަޅުވާން ލިބޭ ފުރުސަތުގެ ބޭނުން ބިދޭސީ މި ކުރަނީ ދިވެހި ކޮންމެސް އެޖެންޓެއް ނުވަތަ ކޮންމެސް ކުންފުންޏެއްގެ އޮންނަ ކޯޓާއެއް ގަނެގެން އެ ބޭނުންކޮށްގެން މި އެ ކޯޓާ ބިދޭސީ މީހާ ގަނެގެން މި ވޯކް ޕާމިޓަށް މި ދައްކަންޖެހޭ ފައިސާ ވެސް ހަމަ ބިދޭސީ ފަރާތުން ދީގެން މި ތިބޭ ތިބުމަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި އޯޕަން ވިސާއޭ މި ކިޔަނީ. ދެން އެގޮތަށް އެކި ގާނޫނުން އެކަން ހުއްދަކުރާ ކަމެއް ނޫން އިނގޭތޯ. ކޮންމެ ބިދޭސީއަކަށް ވެސް ރާއްޖޭގަ މަސައްކަތް ކުރަން މި އިންނަނީ ވަކި ދާއިރާއެއް ކަނޑައެޅިފަ މަސައްކަތް ކުރަން ވޯކް ޕާމިޓެއް ދޫކޮށްފަ އިންނައިރު އޭގަ އެބަ އިނދޭ އޭނަގެ ހަމަ ސްޕެސިފިކްކޮށް ބުނެފަ ކޮން މަސައްކަތެއް ކުރަންތޯ މި އަންނަނީ. އަދި ކޮން ތަނެއްގަ މަސައްކަތް ކުރަން މި އިންނަނީ. އެހެންވީމަ މިގޮތަށް ކޯޓާ ވިއްކާފަ އަދި ނަހަމަ ގޮތުގަ ކޯޓާ ބޭނުން މި ކުރެވެނީ ހަމަ މިހެން ތިބި ބިދޭސީންގެ އަދަދު މިހާރު އިންތިހާއަށް ގިނަ. އަޅުމެން މި ކުރާ ރެއިޑްތަކުގަ ހަމަ ގެނެވޭ ގިނަ ބިދޭސީން ހަމަ ގެންނަ ތަނުން އެމްޕްލޯޔަރުން ނުވަތަ އެ މީހުންނަށް ކޮންސާންވާ ފަރާތްތަކުން ގުޅާ ބުނެ ބަރާބަރަށް ވިސާ ތިބި މީހުންތައް ގެންގޮސްގެން ފުރުވާލަނީ ނޫނީ ޑިޕޯޓް ކުރަނީ. އަޅުމެން ބިދޭސީންތައް ގެންނައިރުގަ މި ބުނިހެން ކުރިން ވެސް ވެރިފިކޭޝަން އެބަ ހަދާނެ ހުރިހާ ސިސްޓަމްތަކުން އެބަ އެމީހުންގެ ހުރި ކަންތައްތަކެއް ބަލާފަ އެބަ ފަހު ކަމަކަށް އަޅުމެން މި ޑީޓެއިން ކުރަނީ. މިހެން އަޅުމެން ކުރާ އިންޓަވިއުތަކުގަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވިފަ އޮތް ކަންތައް. ބިދޭސީން ބުނާނެ އަޅުމެން ކޯޓާ ގަނެގެން ވިސާ ބަރާބަރަށް ދައްކަމުން ދާއިރުގަ ކީއްވެގެންތޯ މިތަނަށް މި ގެންނަނީ. އެހެންވީމަ ދިވެހިން ބޮޑަށް މިކަހަލަ ކަންތައްތަކަށް އަހުލުވެރިވެގެން ދިވެހިންގެ ޒިންމާ ބިދޭސީން ހާއްސަކޮށް ބިދޭސީ ފަރާތްތައް މި ގެންގުޅޭ ދިވެހިން ޒިންމާދާރު ވެގެން މެނުވީ އަޅުގަނޑަށް ލަފައެއް ނުކުރެވޭ މިފަދަ ކަންތައްތަކުން މި ސަލާމަތްވާން ފަސޭހަވާނެހެނެއް އިނގޭތޯ. ދެން މި ބިދޭސީންގެ އަދަދު ގަވާއިދާ ޚިލާފަށް ނުވަތަ އަންޑޮކިއުމެންޓެޑް މީހުންގެ އަދަދު އިންތިހާއަށް ބޮޑުވެފަވާ މި ދަނޑިވަޅުގަ މި ކަމަށް ރަނގަޅުކުރަން މަސައްކަތް ކުރާއިރުގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ މޯލްޑިވްސް އިމިގްރޭޝަން އަދިވެސް ކަމާ ގުޅުންހުރި އިދާރާތަކުން މިކުރާ މަސައްކަތުގެ އިތުރަށް ދިވެހިން ބިދޭސީން ގެންގުޅޭ ފަރާތްތަކުން ވެސް މިކަމަށް ކޮޅެއް އަހުލުވެރިވެ، އެބޭފުޅުންގެ ވެސް އެއްބާރުލުން މިކަމުގަ ލިބިގެން މެނުވީ މިއަށް ދާއިމީ ހައްލެއް ލިބިގެން ދާނެ ކަމަކަށް އަޅުގަނޑު ހަމަ. ދެން މި ވަޒީފާ ބެހޭ ގާނޫނާ ގުޅޭ ގޮތުން މި ހޭލުންތެރި ކުރުވުމަކީ މި ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީގެ މި މުހިއްމު މެންޑޭޓެއްގެ ގޮތުގަ މިއޮތީ ހިމެނިފަ. ދެން ވަކިން ހާއްސަކޮށް ދުރު ރަށްރަށުގަ ނުވަތަ ކުދި ވިޔަފާރިތަކުގަ ތިބޭ ވަޒީފާ ދޭ ފަރާތްތަކާ އަދި ހަމައެހެންމެ މުވައްޒަފުންނާ ހަމަޔަށް މި އޮތޯރިޓީން ކޮންގޮތަކަށްތޯ ވާސިލް މިވަނީ؟ ދެން ރާއްޖެ އާއްމުކޮށް މި އުފެދިފަ އޮންނަ ގޮތުން އެކި އެކި ރަށްރަށުގަ ދެއްތޯ ހަމަ މި ސެންޓްރަލް އޭރިއާ ނުވަތަ މާލޭގަ ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީ ގާއިމްވެފަ ހުންނައިރު އެ ރަށްރަށުގެ ކަންކަން ކޮންގޮތަކަށްތޯ މި ބަލަނީ؟ މި ރަށްރަށުގެ ކަންކަމަށް ވެސް ބަލާލާއިރުގަ ހަމަ ރަށްރަށުގަ މި ތިބޭ ވަޒީފާ ދޭ ފަރާތާ، ވަޒީފާ އަދާ ކުރާ ފަރާތާ ގާތުން ހަމަ އަޅުގަނޑުމެންގެ ހިދުމަތް ފޯރުކޮށްދިނުމުގެ ގޮތުން މިހާރު ރާއްޖެ ތެރޭގެ ބައެއް ރަށްރަށުގަ ވެސް އަޅުގަނޑުމެންގެ ގޮފިތައް ގާއިމް ކުރެވިފަ މި ވަނީ. ދެން ހަމަ އެއާއެކު އަދި އިތުރު ގޮފިތަކެއް ވެސް ގާއިމް ކުރުމުގެ މަސައްކަތް ހަމަ ކުރިއަށް އެބަދޭ. ދެން އަޅުގަނޑުމެންނާ ހިސާބަށް ވާސިލްވާން އަނެއްހެން ވަރަށް ފަސޭހަކޮށްލާފަ އަޅުގަނޑުމެން މި އިންނަނީ. އަނެއްހެން ކުރުގޮތަކަށް ބުނާ ކަމުގަ ވާނަމަ، މެއިލް މެދުވެރިކޮށްވެސް އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކާލެވިދާނެ. އެހެން ނޫނިއްޔާމު ހަމަ އަޅުގަނޑުމެންގެ ވެބްސައިޓްގަ މި އިންނަ ކޮމްޕްލެއިންޓް ފޯމް އޮންލައިންކޮށް ފުރާލައިގެން ވެސް މައްސަލަ ހުށައަޅާލެވޭ. ދެން ހަމަ ވަރަށް ފަސޭހަކަމާއެކުގަ އަޅުގަނޑުމެންގެ އޮތޯރިޓީއަށް ކޯލް ސެންޓަރަށް ގުޅައިގެން ވެސް މައްސަލަ ހުށައަޅާލެވޭ. ދެން ނޫނިއްޔާމު އެއްވެސް ގޮތަކަށް އެހާ މިދެންނެވި ގޮތްތަކުގެ ތެރެއިން ގޮތަކަށް ނުކުރެވޭ ހާލަތުގަ ހަމަ ރަށެއްގަ މި ގާއިމްކޮށްފަ ހުންނަ ރަށު ކައުންސިލް ތްރޫކޮށްވެސް އަޅުގަނޑުމެންނަށް މައްސަލަތައް ހުށައަޅާލެވިދާނެ. ދެން މި ހަމަ ބިދޭސީންގެ ވާހަކަޔަށް މި ވަރަށް ގިނައިން އެބަ ދާންޖެހޭ، ހާއްސަކޮށް ދެން އަޅުމެންގެ ވޯކް ފޯސް ނުވަތަ މި މަސައްކަތްތެރިންގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއް މީގެ ބަޔަކު އެބަ ހިއްސާވޭ ބިދޭސީންގެ ގޮތުގަ. ދެން ބިދޭސީން މަސައްކަތް ކުރަން މި ހުއްދަ ނަގަންޖެހޭ ހުއްދަތައް ނަގައިގެން އިދާރާތަކުން ނުވަތަ ވަކި ފަރާތަކުން މި ގެނައުމުގަ އެ ނޫން މިސާލަކަށް އެ ގެނައިތަން ނޫން އެހެން ތަންތަނުގަ ޕާޓް ޓައިމްކޮށް ނުވަތަ އެ ނޫން ގޮތްގޮތަށް މަސައްކަތް ކުރާތަން އެބަ ފެނިގެންދޭ. އެގޮތަށް މަސައްކަތް ކުރެވިދާނެތޯ؟ އެއީ އިމިގްރޭޝަން ގާނޫނު ބުނާ ގޮތުން ވެއްޖިއްޔާމު، އެ މީހަކަށް ދޫކޮށްފަ އޮންނަ ހުއްދަ، އިނގޭތޯ، ބިދޭސީއަކަށް ދޫކޮށްފަ އޮންނަ ހުއްދަ ނުވަތަ ވިސާ، މި ވޯކް ވިސާގަ ހުންނަ މީހެއް ވެއްޖިއްޔާމު، އޭނައަށް އެ ދޫކޮށްފަ އޮންނަ ހުއްދައިގެ ދާއިރާގެ ތެރޭގަ އޭނަ މަސައްކަތް ކުރަން ވާނެ. އެ ދޫކޮށްފަ އޮންނަ ހުއްދަ ބިނާވެގެން މިދަނީ ވޯކް ޕާމިޓަށް. އިނގޭތޯ، ބިދޭސީއަކަށް ދޫކޮށްފަ އޮންނަ ވިސާގެ ހުއްދަ. އެ ވޯކް ޕާމިޓެއްގަ އޮބަވޭ އޭނަ މަސައްކަތް ކުރަން ޖެހޭނީ ކާކު ކާރީކަން، ކޮން މަސައްކަތެއްކަން އަދި ކޮން ތަނެއްގަކަން. އިނގޭތޯ؟ އެހެންވީމަ އެ ހުއްދައިގެ ބޭރުން އެ މަސައްކަތް ކުރުމަކީ އެއްގޮތަކަށް ވެސް ހުއްދަ ކުރާ ކަމެއް ނޫން. އެ ކުށެއް. ހަމަ އެއާއެއްކޮށް ކުރިން މުޖްތަބާ ފާހަގަ ކުރިހެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަސްލު މި ޕާޓް ޓައިމަށް ނުވަތަ މި ކުރަން އަންނަ މަސައްކަތް ނޫން، އެ ވިސާގެ ބޭރުން އެހެން މަސައްކަތް މި އޯޕަން ވިސާ މި އާންމުކޮށް މި ކުރަނީ. ނޫނިއްޔާމުން އެ ހުންނަ މީހާ ކާރީގަ މި އެމްޕްލޯޔަރ ކާރީ ހުރެފަ އިތުރަށް އާމްދަނީއެއް ހޯދުމުގެ ބޭނުމުގަ އޭނަ އެހެން ތަނަކަށް ފޮނުވުން. އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އިނގޭތޯ؟ އެ ބިދޭސީން، އެމްޕްލޯޔަރުގެ ޒިންމާއެއް އޭނަ މި ކާރީގަ މަސައްކަތް ކުރާ އެ ބިދޭސީ މީހާ އެފަދަ ކުށެއް ނުކުރޭތޯ ޔަގީން ކުރުމަކީ. އަދި އެ ބިދޭސީ މީހާ އެފަދަ ކަމެއް ވެސް ކޮށްގެން ނުވާނެ. އެ ދެ ހާލަތުގަ ވެސް އެ އިމިގްރޭޝަން ގާނޫނާ ހިލާފު ކަމެއް. އެހެން މިސާލަކަށް އަޅުމެންނަށް މި ފެންނަ އާންމު ގޮތެއްގަ މި ގޭގޭގަ މަސައްކަތް ކުރަން މި ގެންނަ މި އެހީތެރިންގެ ގޮތުގަ މި ގެންނަ މީހުން ވެސް ހަމަ އެގޮތަށް ހުއްދަ ނެތި މި އެ ގެންނަ ފަރާތް ނޫން އެހެން ތަންތަނަށް ގޮސް ނޫޅެވޭނެ ދެއްތޯ؟ އެއްތޯ؟ މި މިހާރަކަށް އައިސް ހަމަ ފެންނަ ޓްރެންޑެއް އިނގޭތޯ. ދެން މި އެކި ފަހަރު އެކި ގޮތްގޮތަށް މި އަންނަނީ އެ މަސައްކަތްތައް ބަދަލުވަމުން. މިހާރު މި އަންނަ އެއް ޓްރެންޑެއް، ފެންނަ އެއް ޓްރެންޑެއް މިސާލަކަށް މި މުޖްތަބާ ވިދާޅުވިހެން ވަކި މީހަކަށް އެޓޭޗް ނުވެ އިނގޭތޯ، އެމްޕްލޯޔަރެއް އޯޕަން ވިސާއޭ ކިޔާފަ މި ބިދޭސީއަކު މި އުޅެނީ ނޫނިއްޔާމު ހަމަ ވެދާނެ މި އޭނަގެ އެމްޕްލޯޔަރު ކާރި މަސައްކަތް ކުރާ މީހެއްކަމަސް. އެކަމަކު ގޭގެއަށް ގޮއްސަ މި ހައުސް މޭޑުން ނުވަތަ އެގޮތްގޮތަށް އޮބަ މަސައްކަތް ކުރޭ ބައިވަރު ގޭގެއަށް އޮބަ ދޭ. އެކި ގަޑިގަޑީގަ ކައްކާ ހަދާ ނޫނީ ގެ ފޮޅާ ސާފު ކުރުމުގެ ބޭނުމުގަ. އެއީ ހުއްދަ ކުރާ ކަމެއް ނޫން އިނގޭތޯ. އެއީ އޭނަ ދީފަ އޮންނަ ހުއްދައިގެ ބޭރުން އޭނަ މަސައްކަތް ކުރަނީ. އެހެން ވެއްޖިއްޔާމު އިމިގްރޭޝަނުން އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެމްޕްލޯޔަރާ މެދުގަ ވެސް އަދި އެ ދިވެއްސެއްކަމުގަ ދިވެއްސާ މެދު އަދި ބިދޭސީ ފަރާތާ މެދު ވެސް އަޅާނެ. ދެން މި ޓޫރިސްޓް ވިސާ ނުވަތަ މި އަޅުމެން ދެން ބައެއް ފަހަރު އޮން އެރައިވަލް ވިސާ ވެސް ކިޔާ ދެއްތޯ. ދެން ރާއްޖެއާ ކައިރި އަވަށްޓެރި ގައުމުތަކަށް ބަލާލާއިރު ވަރަށް ބޮޑަށް މި ބައެއް ކަހަލަ ކަންކަން އެގޮތަށް މި އޮން އެރައިވަލް ވިސާގަ ދާ މީހުންނަށް ދަތުރު ކުރާ މީހުންނަށް ނުކުރެވޭ ގޮތް މި އޮންނަ. ދެން ބައެއް ހާލަތްތަކުގަ ސިމް ކާޑު ވެސް ދޫ ނުކުރާ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ ބައެއް ގައުމުތަކުގަ. ދެން ރާއްޖެއަކީ ވެސް ހަމަ ވަރަށް ގިނަ ގައުމުތަކުން ހަމަ މިގޮތަށް އޮން އެރައިވަލް ވިސާ ލިބޭ ގައުމެއް ކަމަށް ވާއިރު، މި ޓޫރިސްޓް ވިސާގަ ރާއްޖެ އައިސް ބައެއް ބިދޭސީން މަސައްކަތް ކުރާ ކަން ހަމަ ތިބޭފުޅުންގެ ތަފާސް ހިސާބުތަކުން ވެސް އަދި ބަލާ މައްސަލަތަކުން ވެސް ހާމަވޭ. މިގޮތަށް މި އައިސް މަސައްކަތް ކުރާ ނަމަ، މި ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އެޅިގެންދާނެ އަދި މި ކުރު މުއްދަތަކަށް މި މަސައްކަތަށް އަންނަ ބިދޭސީން ނަގަން ޖެހެނީ ކޮންކަހަލަ ވިސާތައް؟ މި ޓޫރިސްޓް ވިސާ، އިމިގްރޭޝަން ދޫކުރާ ހުއްދަ ތެރޭގަ އޮންނަ އެއް ހުއްދައެއް އެ ޓޫރިސްޓް ވިސާ. ދެން ތި ވިދާޅުވި ފަދައިން ދިވެހިރާއްޖެއަކީ އޯޕަން ވިސާ ރިޖީމެއް އޮންނަ ގައުމެއް. ދެން ވަރަށް ފަސޭހައިން މި ޓޫރިސްޓް ވިސާގަ ރާއްޖެ އޮން އެރައިވަލްގަ އެތެރެވޭ. ދެން އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ ޓޫރިސްޓް ވިސާގަ އައިސް މަސައްކަތް ކުރާ ހާލަތްތައް ވެސް. އެކަމަކު ޓޫރިސްޓް ވިސާ ނުވަތަ އެ ހުއްދަ އަޅުގަނޑުމެން މި ދެނީ ރާއްޖޭގަ އޭނަ ޗުއްޓީ ހޭދަ ކުރުމަށް ނުވަތަ ލެޝާ އެ ބޭނުމަށް އަންނަ މީހަކަށް. އެ ހުއްދައިގެ އެ ހުއްދައަކީ ހަމައެކަނި އޭނަ ޗުއްޓީ ހޭދަކުރުމަށް ނުވަތަ ލެޝާއަށް އަންނަ ބޭނުމަށް ދޭ އެއްޗެއް. އޭގެ ބޭރުން އެއްވެސް ކަމެއް އޭނައަކަށް ނުކުރެވޭނެ، މަސައްކަތެއް ވިޔަސް ކޮންސަލްޓޭޝަނެއް ވިޔަސް އެކަމެއް ނުކުރެވޭނެ. ދެން އެފަދަ ކަމެއް ކޮށްފި ކަމަށް ވާނަމަ އަޅުމެންނަށް ފާހަގަ ކުރެވިއްޖެ ނަމަ، އިމިގްރޭޝަން ގާނޫނުގެ 33 ވަނަ މާއްދާގެ ދަށުން ބިދޭސީއަކަށް އަޅުމެންނަށް އެޅޭނެ ފިޔަވަޅުތައް އޮބައި ޖޫރިމަނާ ކުރުމާ ވަކި މުއްދަތަކަށް ރާއްޖެ ނާދެވޭ ގޮތަށް ފޮނުވާލުމަށް. ހަމަ އެއާއެއްކޮށް އޭނަ ލައްވާ އެފަދަ މަސައްކަތެއް ކުރުވި ފަރާތަށް ވެސް ޖޫރިމަނާ ކުރުމާ ބްލެކްލިސްޓް ކުރުމާ އެ ފިޔަވަޅުތައް އަޅުމެންނަށް އެޅޭނެ. ދެން މި ފުލުހުންނަށް މި ބަލާލާއިރު، ވޯކްފޯސް ޕްލޭނިން އެންޑް މެނޭޖްމަންޓުން މި ފުލުހުންގެ މި އެކި އެކި އޮފިސަރުންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށް ކުރެވޭ މަސައްކަތުގެ އެހީތެރިކަން ލިބެނީ ކޮންކޮން ފަރާތްތަކުންތޯ؟ މައިގަނޑު ގޮތެއްގަ އަޅުމެންގެ މި ގިނަ ޑިޕާޓްމަންޓްތަކުން މީގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބޭ. އެއީ އެ ޑިޕާޓްމަންޓްތަކުގަ މަސައްކަތްކުރާ މުވައްޒަފުންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ އެ ޑިޕާޓްމަންޓުން އަޅުމެންނަށް މި ގުޅައިގެން މައުލޫމާތު ސާފުކުރުމަށް އަދި ސަރުކާރު ވަރަށް ގިނަ އިދާރާތަކުން އަޅުމެން އެދޭ ގިނަ ކަންކަމުގަ ވަރަށް ގިނަ އެހީތެރިކަމެއް ލިބޭތީ. އެކަމުގަ ވަރަށް ގިނަ އެހީތެރިކަން ލިބޭ ސަރުކާރު ގިނަ އިދާރާތަކުން. ދެން މި މަސައްކަތްތެރިންގެ ހައްގުތައް ގެއްލިގެން، 2024 ވަނަ އަހަރުން ފެށިގެން، މި އަހަރުގެ މިހާތަނަށް ނުވަތަ މި އޭޕްރީލް މަހުގެ މި މެދެއްހާ ހިސާބަށް ތިބޭފުޅުންނަށް މި ކިހާ ވަރަކަށް މި މައްސަލަތައް ހުށަހަޅާފަ އެބަވޭތޯ؟ މި 2025 ޖެނުއަރީން ފެށިގެން އޭޕްރީލް މަހުގެ ނިޔަލަށް މި އަޅުމެންގެ މި ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ މުޅި ރާއްޖޭގަ 69 މައްސަލައެއް އެބައިން އަޅުމެންނާ ހަމައަށް އައިސް އިނގޭތޯ. ދެން މި 2024ގަ މި ޖެނުއަރީން ފެށިގެން ޑިސެމްބަރާ ހަމަޔަށް މުޅި ދިވެހިރާއްޖޭގަ މި ރިޕޯޓް ކުރެވިފަ މީނި ގާތްގަނޑަކަށް 220 މައްސަލައެއް. ދެން 2024 ޖެނުއަރީން އޭޕްރީލާ ހަމަޔަށް އަޅުމެން ބަލާލާފި ކަމަށް ވަންޏާ، މި އަހަރުގެ އޭޕްރީލާ ކޮމްޕެއާ ކުރާ ކަމަށް ވަންޏާ، 2024 ވަނަ އަހަރު މި އޭޕްރީލާ ހަމަޔަށް އަޅުމެންނަށް މި ރެކޯޑް ކުރެވިފަ ހުރި ގާތްގަނޑަކަށް 71 މައްސަލަ. އެހެންމަ މިވަގުތު އަޅުމެންގެ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން މުޅި ރާއްޖޭގެ ސްޓެޓިސްޓިކްސް އަޅުމެން ކިޔާލަދިނީ އިނގޭތޯ. ދެން މި އެންޓި ހިއުމަން ޓްރެފިކިން ޑިޕާޓްމަންޓުން ބައްލަވާ މިފަދަ މައްސަލަތަކުގެ އެންމެ ބޮޑަށް މި އެހީތެރިކަން ލިބެނީ ކޮންކޮން ފަރާތަކުން؟ މި އަޅުމެން މި ބަލާ މައްސަލަތަކުގަ މި އަޅުމެންނަށް މި ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބޭ މި މައުލޫމާތު ސާފުކުރުމުގެ އަދި މި އަޅުމެންނަށް މި ގުޅިގެން ކުރާ މަސައްކަތްތަކެއް މި އަޅުމެން ހުރިހާ އެޖެންސީސްތަކެއްގެ ފަރާތުން. އެހެން މި ފުރުސަތުގަ އަޅުން ހަމަ މި ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީއާ އިމިގްރޭޝަންއަށް އަދި ހާއްސަކޮށް މި ޓްރެފިކިން އިން ޕާސަންސް އޮފީސް، ޓިޕް އޮފީސް، މި ތަންތަނުން އަޅުމެންނަށް މި މަސައްކަތް ކުރިއަށް ގެންދިޔުމުގައި ލިބެންޖެހޭ އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، އެ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެއީ އަޅުމެން މި، ދެން އަދި ހަމަ އެހެންމެ މި އިކޮނޮމިކް މިނިސްޓްރީގެ ފަރާތުން ވެސް އަޅުމެންނަށް މި ސާފުކުރަންޖެހޭ ބައެއް ކަހަލަ މައުލޫމާތުތައް މި އިދާރާތަކަށް އަޅުމެން ޖެހޭ އޮޅުންފިލުވާ ސާފުކުރަން. އެހެންމަ މި ފަރާތްތަކަށް އަޅުމެން ހަމަ މި ފުރުސަތުގަ މި އެދޭ އެހީތެރިކަމާ އެއްބާރުލުމަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އިނގޭތޯ؟ ދެން މި އަޅުމެން ހަމަ މި ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީގެ މަސައްކަތްތަކަށް ބަލާއިރު ހަމަ މި ފާހަގަކުރައްވާފައި ކުރިން، މާލޭގެ އިތުރުން އެކި ސަރަހައްދުތަކުގެ މި އެލްއާރްއޭގެ އޮފީސްތައް ނުވަތަ މި ގޮފިތައް ގާއިމްކޮށްގެން މަސައްކަތްތައް ކުރަމުންދާ ކަމަށް ދެއްތޯ. ދެން ތިބޭފުޅުންގެ މަސައްކަތްތަކުގަ ދެން މި އަޅުމެންނަށް ދިވެހިންނެކޭ އެއްގޮތަށް ހަމަ ވަރަށް ގިނަ އަދަދަކަށް ބިދޭސީން ވެސް އެކި އެކި މައްސަލަތަކުގަ ރިޕޯޓު ކުރާއިރު، މައިގަނޑު ގޮތެއްގަ ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ ކުރިމަތި މިވަނީ؟ މި ބިދޭސީންގެ މައްސަލަ ބަލާލާ ކަމުގަ ވާނަމަ، ކުރިން ވެސް އަލީ ޝަރީފް ފާހަގަކުރެއްވި ފަދައިން ހަމަ މި ވަޒީފާ ދޭ ފަރާތަށް ނޫނިޔާ މުވައްޒަފުންނަށް މުއާމަލާތު ކުރުމުގެ މައްސަލަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ގިނަ ފަހަރުގަ ހަމަ އޮފީހަށް ވެސް އަޅުގަނޑުމެން އެބަ ސިޓީ ރައްދު ކުރެވޭތޯ މަސައްކަތް ކުރަން. އެހެން ނަމަވެސް ހަމަ އެއްވެސް ގޮތަކަށް މި މުއާމަލާތު ކުރެވޭ އަޅުގަނޑުމެންނަކަށް ނީނދެ. ދެން ހަމަ މުވައްޒަފުންގެ ބަލާލާ ކަމުގަ ވާނަމަވެސް، އެ ފަރާތާ ވެސް ގުޅޭނެ ފޯން ނަންބަރެއް ވެސް އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ނުލިބޭ. ދެން މައްސަލައިގަ ގޮތެއް ހަމަ ނިންމެން މި އިންނަނީ ދެ ފަރާތަށް ވެސް ވާހަކަ ދައްކާފަ، ދެ ފަރާތުގެ ބަހެއް ވެސް އަޑު އެހުމަށް ފަހުގަ. ދެން އެއީ ކަންނޭނގެ ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއް ގޮންޖެހުމަކީ. ދެން މި އަނެއްކާވެސް ހަމަ މި އިމިގްރޭޝަންގެ މި ދާއިރާއިން ޚާއްޞަކޮށް މި އަޅުމެންނަށް މި ބިދޭސީންގެ މި ވިސާޔާ ގުޅުންހުރި ކަންކަމުގަ ވަރަށް ތަފާތު އެކި އެކި މަސައްކަތްތައް ކުރާއިރު، މި ބިދޭސީން މި އެކި އެކި މަސައްކަތްތަކުގަ ރާއްޖޭގަ މި ތިބެފަ އަނބުރާ ފުރައިގެން އެމީހުންގެ ގައުމަށް ދާއިރުވެސް އެބަ ވިސާގަ މި މުއްދަތު ހަމަނުވާ ވިސާއިން އިންނަން ޖެހޭ ދެއްތޯ؟ އަދި މި އެމްޕްލޯޔާގެ މި ސަބަބުން ވިސާ ނުޖެހިއްޖެނަމަ އެފަރާތްތައް މި ފުރަން އަމަލު ކުރާނެ ގޮތްތަކެއް ވެސް ހުރޭ. ކޮންކޮން ގޮތްތަކެއްތޯ މި ހުންނަނީ؟ އާދެ. ވިސާ ނެތި އެއްވެސް ގައުމަކުން އެ ގައުމެއްގަ ދިރިއުޅެފަ ފުރައިގެން ނުވެސް ދެވޭނެ. ދެން އެހެނިހެން ވިސާ، ވަކި ވޯކް ވިސާ އެކަންޏެއް ނޫން. ގައުމުގަ ތިބެފަ ބިދޭސީއަކު ފުރާން ދާއިރުގަ ވެލިޑް ވިސާއެއް އޮވެފަ ފުރާން ދެވޭނެ. ދެން ހާއްސަކޮށް ބިދޭސީ މަސައްކަތްތެރިންނަށް މި ދިމާވާ މައްސަލައަކީ، މަސައްކަތްތެރިން އެކަންޏެއް ނޫން، އަޅުގަނޑަށް ފާހަގަކޮށްލަން ދިވެހިންނަށް ވެސް އޮޅުންއަރާ އެއްކަމެއް މި ވިސާ، މިހާރު ވިސާ ފީއެއް ނީނދޭ އިނގޭތޯ. ވިސާ އަޅުމެން މި ޖަހާދެނީ ފްރީކޮށް. ވޯކް ޕާމިޓަކަށް ފީ މި ނެގެނީ. ދެން ވޯކް ޕާމިޓަށް ފީ ދައްކާފަ އޮތީމަ އެ ގަވާއިދާ އެއްގޮތަށް މިހާ ހުރިކަމަށް ވަރަށް ގިނަ ބޭފުޅުން އެބަ ފާހަގަ، އަނެއް ބަލާގަނޭ އެގޮތަށް. އެގޮތުގެ މަތިން ކަންނޭނގެ މި ވިސާ ނުޖެހި ގިނަ މީހުން ފުރަން މިދަނީ. އަޅުގަނޑު ދަންނަވާލާނީ މި ރާއްޖޭގަ ހުރުމަށް ދޭ އެއްޗެކޭ ވިސާއަކީ. މި މަސައްކަތް ކުރުމަށް ދޭ ހުއްދައެކޭ ވޯކް ޕާމިޓަކީ. އެހެންވީމަ މި ދޭތި ބައެއް ފަހަރު އޮޅޭ ގޮތް ވޭ އެބަ، ބިދޭސީ މަސައްކަތްތެރިން ގެންގުޅޭ ފަރާތްތަކަށް ވެސް އަދި އެހެނިހެން ފަރާތްތަކަށް ވެސް. ދެން މި ވިސާ ޖެހުމުގަ ވަރަށް ލުއި ގޮތްތަކެއް މި އޮތީ އަޅުމެން ހަމަ. ވޯކް ޕާމިޓަށް ފީ ދައްކާފަ އޮންނަ މި އޮތުމަކަށް ބަލާފަ އަޅުމެން ވިސާ މި ދެނީ. މި ވިސާ ނެތި ދެން ހަމަ އެއްގޮތަކަށް ނުވެސް ފުރޭނެ. ދެން އަނެއްކާ ބިދޭސީއަކު ގަވާއިދާ އެއްގޮތަށް އޭނަގެ އެމްޕްލޯޔާ ކައިރި މަސައްކަތް ކުރާ އިރެއްގަ އެމްޕްލޯޔާ މީހާ ފުރުވާލަން ގެންގޮސް ނުފުރުވިގެން ދެން ހަމަ ވިސާއެއް ޖަހަން ދާން ޖެހޭނެ އިނގޭތޯ. މިސާލަކަށް، ވިސާ ނެތި ފުރަން އެމްޕްލޯޔަރުގެ އެހީތެރިކަމެއް ނެތި ދާ މީހަކު އެއާޕޯޓުގެ މީހާ އޮފްލޯޑް ކުރީމަ ހަމަ އެތަނުން ޑައިރެކްޓް ކޮށްދޭނެ އަޅުމެންގެ މި ޑިޓެންޝަން އެއާޕޯޓް، ހުޅުމާލޭގެ މި ހުންނަ އަޅުމެންގެ ޑިޓެންޝަން ސެންޓަރ. އެއީ ރިޕެޓްރިއޭޝަން ޕްރޮގްރާމް ތެރެއިން ބިދޭސީއަށް އަޅާލާނެ މީހަކު ނެތްކަމުގަ ވާނަމަ، އަޅުމެން އެ ޕްރޮގްރާމް ތެރެއިން އެ މީހަކު ފުރުވާލަން އެބަ މަސައްކަތްތަކެއް ކޮށްދޭ. ދެން އެ ޕްރޮގްރާމް ތެރޭގަ ބިދޭސީ ފަރާތުގެ އެމްޕްލޯޔާ އަޅުމެން ގުޅާނެ، ގުޅާފަ އެ ފަރާތުގެ މައުލޫމާތު ވެސް ނަގާފަ، އެ ހާލަތްތައް ބަލާފަ، އެންމެ ފަހު އެ ފުރުވާލަން ޖެހޭ މީހެއް ކަމަށް އިމިގްރޭޝަންގެ މި އިންޓަވިއުތަކުން އަޅުމެން މި ހިނގާ މި މަސައްކަތުގެ ތެރެއިން އެ ފުރުވާލަން އަޅުމެންނަށް ޖެހޭ މީހެއް ކަމަށް ކަނޑައެޅޭ ހިސާބުން އަޅުމެން މީހާ ހަމަ ފުރުވާލުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެން އަޅުމެންގެ ޕެނަލް ޑިސްކަޝަންގަ ދެން ވަގުތު ވެސް މި ހަމަވަމުން ދާތީއާ އެއްކޮށް، އަޅުން ހަމަ ކޮންމެ އިދާރާއަކަށް ވެސް އެ ފުރުސަތު އަރުވާނަން، މި މަސައްކަތްތެރިންގެ ދުވަހާ ގުޅިގެން ތިބޭފުޅުން މި ޚާއްޞަކޮށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖެއް މި ހިއްސާ ކުރުމަށްޓަކާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. އެގޮތުން ފުރަތަމަ ފުލުހުންނަށް އަޅުން ފުރުސަތެއް އަރުވާނަން. މި މުވައްޒަފުންގެ މި އެކިއެކި މަސައްކަތްތެރިންގެ މި ހައްގުތަކާ ގުޅިގެން ބައެއް ކަހަލަ ދިމާވާ މި އެކިއެކި ކަންކަމާ ގުޅިގެން އަޅުމެން އެބަ ފެނިގެންދޭ ހަމަ ފުލުހުންގެ މުއައްސަސާއަށް މައްސަލަތައް ހުށަހެޅިގެން މި ދަނީ. ދެއްތޯ ބޮޑެތި މައްސަލަތައް މި އިޖްތިމާޢީ ގޮތުން ފާހަގަކުރެވޭސް އަދި ޖިނާއީ މައްސަލަތައް ކަމުގަ ވީނަމަވެސް، މި ކޮބައިތޯ މިފަދަ ދުވަހެއް ފާހަގަކުރާއިރު ތިބޭފުޅުން މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ މި ދާއިރާއިން ފުލުހުން ކުރާ މަސައްކަތްތަކުގެ؟ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް އެއީ، ރާއްޖޭގަ މި ދިވެހިންނާ އަދި މި ބިދޭސީ މަސައްކަތްތެރިންގެ މި ހިމެނެގެން ދާއިރުގަ މި އަޅުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް އެ ބިދޭސީ މަސައްކަތްތެރިންނަކީ މި ހައްގުތަކެއް ލިބިގެން ވާ ބައެއްކަން. އެހެންމަ ވަޒީފާ މި ދޭ ފަރާތްތަކުން ވެސް ހަމަ މި ބޮޑަށް ޤާނޫނުތަކާ ގަވާއިދުތަކަށް މި އަހުލުވެރި ވެގެން އެ ހައްގުތައް ކަށަވަރު ކޮށްދިނުމަކީ މިފަދަ ކަންކަން މި މަދުކުރުމަށްޓަކާ އެޅިގެންދާނެ ވަރަށް މުހިއްމު ފިޔަވަޅެއްކަމަށް މި އަޅުމެންނަށް ގަބޫލުކުރެވޭ. އެހެންމަ މި އެފަދަ ކަންކަމަށް މި ސަމާލުކަން ދެއްވައިގެން މި ހައްގުތައް ކަށަވަރު ކުރައްވައިގެން ކުރިއަށް މި ކަންތައްތައް ގެންދިޔުމަކީ އަޅުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން ހަމަ އެހެންމެ މި އަޅުމެން މި ކުރާ މަސައްކަތުގަ މި ސަރުކާރުގެ މި ދެންނެވި މި އިދާރާތަކުން އެ ލިބިގެންދާ އެހީތެރިކަމާ އެއްބާރުލުން އެއީ އަޅުމެން މި މަސައްކަތް މި ކުރިއަށް ގެންދިޔުމުގަ މި ވެދެވޭ ވަރަށް ބޮޑު އެހީތެރިކަމެއް. ހަމަ މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން މި އަޅުމެންނަށް އިމިގްރޭޝަނާ ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީއާ މި ކުންފުނިތަކުގެ މިސާލަކަށް މައުލޫމާތު މި ފޯރުކޮށްދިނުމުގެ އިކޮނޮމިކް މިނިސްޓްރީ ހަމަ ޓްރެފިކިން ޕާސަންސް އޮފީހުގެ ފަރާތުން އެދޭ އެހީތެރިކަމާ އެއްބާރުލުން. މި ހިންގޭ ގިނަ އޮޕަރޭޝަންތަކަކީ އަޅުމެންނާ މި އިމިގްރޭޝަނާ ގުޅިގެން މި ވަރަށް ބޮޑަށް މި މަސައްކަތެއް ކުރެވޭ ކަންކަން. އެހެންމަ މި އެހީތެރިކަމާ އެއްބާރުލުން މި ލިބޭތީވެ އަޅުމެން އެކަމަށް ވަރަށް ބޮޑަށް މި ޝުކުރު އަދާކޮށް މި އެކަން ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ. ދެން ހަމަ އަޅުމެން ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީއަށް މި ފުރުސަތު ދޭނަން ތިބޭފުޅުން މަސައްކަތްތަކާ ގުޅޭ ގޮތުން، މަސައްކަތްތެރިންގެ ދުވަހު މި ޚާއްޞަކޮށްދެން ވަރަށް ބޮޑަށް މަސައްކަތްތެރިންގެ ކަންކަމާ އެކި ކަންކަމާ ގުޅުން ހުރި އިދާރާއެއް ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީއަކީ. ކޮބައިތޯ ތިބޭފުޅުންގެ މެސެޖަކީ؟ އާދެ، އަޅުގަނޑު މެސެޖަކީ ވަޒީފާ ބެހޭ އަޅުގަނޑުމެންގެ އިދާރާގަ ކަނޑައެޅިފަ އޮތީ ވަޒީފާ ބެހޭ އޮފިސަރުން. ވަޒީފާ ބެހޭ އޮފިސަރުންނަކީ ކުންފުނިތަކުގެ ވަރަށް ސިއްރު މައުލޫމާތު، މި ވަޒީފާ ގުޅުން ހުރި، އެމީހުންގެ ވިޔަފާރިތަކާ ގުޅުން ހުރި ސިއްރު މައުލޫމާތު އެމީހުން އެ ކޮންފިޑެންޝަލްކޮށް މި ގެންގުޅޭ މައުލޫމާތުތައް ބަލާ، މުވައްޒަފުން. ދެން އަޅުގަނޑު ޔަގީންކަން މި އަރުވަނީ އަޅުގަނޑުމެންގެ އޮފިސަރުން މި ގާނޫނީ ބާރު ލިބިފަ ހުއްޓަސް އެ ލިބޭ މައުލޫމާތުތަކަކީ އަޅުގަނޑުމެން އެ ވަރަށް އަމާނާތްތެރިކަމާއެކީ ބަލަހައްޓާނެ މައުލޫމާތެއް. ދެން އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ވޭތުވެ ދިޔަ ތަނުގަ އަޅުގަނޑުމެންނަށް ކުރެވިފަހުރި އިންސްޕެކްޝަންތަކުގަ ހަމަ ވަރަށް ބޮޑެތި ވިޔަފާރިތައް އިނގޭތޯ، މި ހަމަ ދުނިޔޭގެ ނަން މަޝްހޫރު ވިޔަފާރިތައް ރާއްޖޭގަ އެބައޮތް. އޮތްއިރު އެ ވިޔަފާރިތަކުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެއްވެސް ވަރަކަށް ހުރަހެއް އަޅާފަކާ ނުވޭ. އެއްވެސް ފަރާތަކުން އަޅުގަނޑުމެންނަށް ހުރަހެއް އަޅާފަކާ ނެތް. ހަމަ އެ އަޅުގަނޑުމެން ބޭނުންވާ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން އެ ބަލަންޖެހޭ ހުރިހާ ލިޔެކިޔުންތައް ވެސް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފަ ވަނީ ވޭތުވެދިޔަ ތަނުގަ. އެހެންވެ ކުރިއަށް އޮތް ތާގަވެސް އެމްޕްލޯޔަރުންގެ ފަރާތުން އެ އެއްބާރުލުން ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި މި އެމްޕްލޯޔަރުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. އެއީ މުވައްޒަފުންގެ ކަންކަން އަޅުގަނޑުމެންނަށް ބެލޭނީ އެ ލިޔެކިޔުންތަކާ އެއްޗިހި ފެނިގެން، އެބޭފުޅުންނަށް މުސާރަޔާ އިނާޔަތްތަކާ ސަރވިސް ޗާޖާ އެއްޗިހި ދީފަ ހުރި ލިޔެކިޔުންތައް ފެނިގެން މެނުވީ އަޅުގަނޑުމެންނަކަށް މި ސާފެއް ނުވާނެ ހައްގުތައް ރަނގަޅަށް އަދާކުރެވޭކަން. އެހެންވެ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އެމްޕްލޯޔަރުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. ދެން ހަމަ މިއާ އެއްކޮށް ފާހަގަކޮށްލަން ބޭނުންވޭ، ވަޒީފާ އަދާކުރާ ފަރާތްތައް، މަސައްކަތްތެރިން އަޅުގަނޑުމެން އިންސްޕެކްޓް ކުރާއިރު، އަޅުގަނޑުމެންނަށް ހަމަ ބައްދަލުވޭ އެ ފަރާތްތަކާ، ހަމަ އެ ފަރާތްތަކުގެ ހުރި ޝަކުވާތައް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އަޑު އިވޭ، އަޅުގަނޑުމެންނަށް މުއާމަލާތް ވެސް ކުރެވޭ. އެހެންވީމަ އެ ފަރާތުން ކުރިއަށް އޮތް ތަނުގަވެސް އެބޭފުޅުން އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް އެ ދާއިރާއެއްގަ ހުރި ނޫނީ އެ ވަޒީފާ އަދާކުރާ ތަނެއްގަ ހުރި ކަންކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކޮށްދޭން. އޭރުންނޭ އަޅުގަނޑުމެންނަށް އައިސް އެކަންކަން ރަނގަޅުކުރަން މަސައްކަތް ކުރެވޭނެ. ދެން މި އިމިގްރޭޝަނަށް ބަލާލާއިރު ބޮޑަށް ހަމަ ބިދޭސީންނާ ގުޅުން ހުރި ކަންކަމުގަ އިމިގްރޭޝަނުން މި މަސައްކަތްތެރިންގެ ދުވަސް ފާހަގަކުރާއިރު އަޅުމެންނަށް ހަމަ ފާހަގަވެގެން މިދަނީ އިމިގްރޭޝަންގެ މި ހަރަކާތްތައް ބޮޑަށް ފެނިގެން މިދަނީ. ދެން އަދި އެއާއެއްކޮށް ބިދޭސީންނަށް މިސާލަކަށް އަޅުމެން މި ގެނެސްދޭ ޕްރޮގްރާމުގަ މި ދައްކާ ވާހަކަތައް ބައެއް މީހުންނަށް، ގިނަ މީހުންނަށް ނޭނގުނު ނަމަވެސް، ބިދޭސީން ގެންގުޅުއްވާ ފަރާތްތައް ނުވަތަ އެބޭފުޅުން ގެންނަ ފަރާތްތަކަށް އިނގޭނެ ދެއްތޯ؟ އެހެންމަ ކޮބާތޯ ކުރު ގޮތަކަށް މި ތިބޭފުޅުން ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ؟ އާދެ، އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ ބިދޭސީން މި ގަވާއިދާ ޚިލާފް މި ވާން ޖެހޭ ސަބަބުތައް މި ޕްރޮގްރާމް ތެރެއިން ވެސް އޭގަ ގިނަ ކަންތައްތަކުގަ އަލި އަޅުވާލެވިފަ ކަންނޭނގެ ވާނެ. ބިދޭސީން އެވެސް ހައްގުތަކެއް ވާތީ އެ ހައްގުތައް އެމީހުންނަށް ފުރިހަމަ ކޮށްދީފަ ބައިތިއްބާށޭ. ދެން ބޭރު ގައުމެއްގަ ބިދޭސީން ނުވަތަ އަޅުމެން ދިވެހިން ވެސް އެހެން ގައުމަކަށް ގޮސް އުޅޭއިރުގަ މަސައްކަތެއް ކުރަން ދިޔަސް އަޅުމެންނަށް ލިބެންޖެހޭ އުޖޫރަ ނުލިބި އެހެން ތިބޭ ކަމަށް ވެއްޖާމަ އެއީ ވަރަށް ދަތި އުނދަގޫތަކަކަށް ވެގެން ދާނެ. ދެން އަޅުމެން މިކުރާ މަސައްކަތަށް ބަލާއިރުގަ އަޅުމެން މި ފާއިތުވި އަހަރު ތެރޭގަ ހަމަ ފުދޭވަރަކަށް ގިނަ ރޭޑްތަކެއް މި ގްރޭޓަ މާލެ އޭރިއާ ތެރޭގަ ކުރެވި ހަމަ ގަވާއިދާ ޚިލާފަށް ތިބި ބިދޭސީންތަކެއް އެބަ ބޭރުކޮށްލެވިއްޖެ މި ގައުމު. މި އަހަރު ވެސް އަޅުމެން މި މަސައްކަތް ފެށިގެން ކުރިއަށް މިދަނީ. ދެން އަޅުމެންގެ މި ފަހަރު ބޮޑަށް އަމާޒުތައް މި ހިފާފަ މިހިރީ އަތޮޅު ތެރެއަށް ތިބި ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންތައް ހޯދާ، އެމީހުން ކަންތައްތައް ހަމަޔަކަށް އެޅުވޭތޯ މަސައްކަތް ކުރުން އަޅުމެންގެ މި އަހަރުގެ ބޮޑު ޓާގެޓަކަށް މި އޮތީ. ދެން އަޅުމެންގެ އަމާޒުތައް އަތޮޅު ތެރެއިން ހުރި ކަމުގަ ވިޔަސް ވެސް ހަމަ މި މާލޭގަޔާ އަދި ހުޅުމާލެ މި ގްރޭޓަ މާލެ އޭރިއާގެ ހަމަ ރޭޑްތައް ވެސް ކުރިއަށް ގެންދަމު. ދެން އަޅުމެން ހަމަ މި ދަނޑިވަޅުގަ އާއްމު ރައްޔިތުން ފަރާތުން އަޅުމެންނަށް މި ލިބޭ ސަޕޯޓު މި މަސައްކަތްތެރި ނުވަތަ ގަވާއިދާ ޚިލާފަށް އުޅޭ މީހުން ހޯދަދިނުމުގަޔާ މައްސަލަތައް ރިޕޯޓް ކުރުމުގަ ދެއްވާ އެއްބާރުލުމަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އާއްމު ރައްޔިތުންނަށް އަޅުމެން ދެން. އަދި އަޅުމެންނާ އެކީގަ މި މަސައްކަތުގަ މި ޓާސްކް ފޯސްއެއް އެކުލެވިގެން އަޅުމެން ކުރާ މަސައްކަތަކަށް ވާތީ ޓާސްކް ފޯސްގަ ހިމެނޭ އެންމެހާ ސްޓޭކް ހޯލްޑަރސް އަދި ހާއްސަކޮށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަޅުމެން ހުރިހާ ރޭޑަކީ އެބޭފުޅުންގެ އެހީތެރިކަމާ އެކީގަ އަޅުމެން ހިންގާ ރޭޑްތަކެއް. އިމިގްރޭޝަނުން އަޅުމެން ދެބައި މީހުން މި މަސައްކަތް ކުރާތާ ހަމަ ފުދޭވަރަކަށް ވެސް ގިނަ ދުވަސް ވެއްޖެ. އެބޭފުޅުންގެ ފަރާތުން އެ ލިބޭ އެއްބާރުލުން ފާހަގަކޮށް، އެ ފަރާތްތަކަށް ހާއްސަކޮށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ މި ޓާސްކް ފޯސްގެ ހިމެނޭ ޓީމަށް އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީން ގެންގުޅުމުގަ މިހާރު އޮތް ޕްރޮގްރާމް ތެރެއިން ރެގިއުލަރައިޒް ކޮށްގެން ރަނގަޅު ގޮތުގަ ބިދޭސީން ގެންގުޅުމަށް ހުރިހާ ބިދޭސީ މަސައްކަތް، ބިދޭސީން ގެންގުޅޭ ފަރާތްތަކަށް އަޅުގަނޑު މަސައްކަތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ތިން އިދާރާއިން ވެސް އަޅުމެން ބޭފުޅުން ވަޑައިގެން ތި މި ހިއްސާކޮށްލި މައުލޫމާތަށްޓަކާ. އަޅުމެން ހަމަ މި އުއްމީދު ކުރަނީ ހަމަ ތިބޭފުޅުން ތި ކުރާ މަސައްކަތްތަކުގަ ހަމަ އިތުރު ކުރިއެރުންތައް ލިބިގެން ދިޔުން. މަސައްކަތްތެރިންގެ މި ދުވަހު މަސައްކަތްތެރިންގެ ހައްގުތަކާ ގުޅޭގޮތުން އަޅުމެން މި ގެނެސްދިން ޕެނަލް ޑިސްކަޝަންގެ މުހިންމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ މި ޕެނަލް ޑިސްކަޝަން ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް އަލައިކުމް.